ติสมาธิปัญญา เร่งฝึกไว้นะที่พึ่งสุดท้าย จะอยู่แห่งไหนให้สว่าง โลกยังไม่ร้างพระนิพพาน อย่าให้หมู่มารหลอกลวง สุดท้ายสิ่งใดไม่มีว่างเปล่า ไม่ว่าตัวเขาตัวเราวัฏฏะสงสาร เป็นเพื่อนเกิดแก่เจ็บตาย เบียดเบียนทำไมให้ชอกช้ำ หาหนทางหลุดพ้นออกไป มีศีลสติสมาธิปัญญา เร่งฝึกไว้นะที่พึ่งสุดท้าย จะอยู่แห่งไหนให้สว่าง โลกยังไม่ร้างพระนิพพาน อย่าให้หมู่มารหลอกลวง ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ผู้ทรงคุณอันประเสริฐแม้ปรินิพพานนานแล้ว ขอนอบน้อมแด่พระธรรม ขอนอบน้อมแด่พระสงฆ์ กราบนมัสการหลวงพ่อวีระ สีลโชโต กราบนมัสการพระคุณเจ้าทุกรูปทุกวัด ธรรมสวัสดีเพื่อนกัลยาณมิตรทุกๆ ท่าน ที่กำลังติดตามรับฟังคลื่น FM 104.25 เมกะเฮิรตซ์ สื่อสร้างสรรค์การเรียนรู้ การศึกษา การปฏิบัติ และเผยแผ่พระพุทธศาสนา ทำการออกอากาศจากวัดป่าบ้านสังขุย อำเภอพังโคน จังหวัดสกลนครค่ะ พร้อมทั้งธรรมสวัสดีไปยังเพื่อนกัลยาณมิตรทุกๆ ท่าน ที่กำลังติดตามทุกช่องทางบนโลกโซเชียลค่ะ มื้อนี้ก็มาพบพ้อกันในรายการแผ่นดินธรรมยามเช้า ตรงกับวันเสาร์ที่ 27 เดือนกันยายน ปีพุทธศักราช 2568 ตรงกับขึ้นวันขึ้น 5 ค่ำ เดือน 11 ปีมะเส็งค่ะ มาพบพ้อกันในรายการแผ่นดินธรรมยามเช้าคือเก่า ท่านผู้ฟังที่กำลังติดตามรับฟังก็สามารถแจ้งผลของการรับฟัง สนทนากับผู้ดำเนินรายการ เสนอแนะข้อคิดเห็นต่างๆ ได้ที่หมายเลข 042 090 271 ค่ะ 042 090 271 ค่ะ เสียงเพลงสุดทางที่พระนิพพานดังขึ้น ก็เป็นอันว่าเฮามาพบพ้อกันในทุกเช้าวันเสาร์เป็นรายการสดนะคะ มื้อนี้มาผู้เดียวอีกคือเก่านะคะ แม่ครูเกตเพิ่นติดภารกิจทางไปทำบุญทางมุกดาหารนะคะ กำลังเดินทางไปก็อาจจะใกล้จะถึงแล้วนะคะ บรรยากาศบ้านเฮาทางอำเภอพังโคนของเฮาชุ่มฉ่ำไปด้วยน้ำฝนนะคะ ฝนตกแฮงมา 2 มื้อละ เพราะแม้กระทั่งมื้อนี้ก็ยังครึ้มฟ้าครึ้มฝนคือเก่านะคะ ถ้ามันเกิดเหตุว่า โดยเฉพาะที่สถานีวิทยุของเฮานะคะ ถ้ามันเกิดเหตุว่าฟ้าลงแฮง ฟ้าฮ้อง ฝนลงแฮงนะคะ อาจสิต้องได้ลงรายการกะทันหันนะคะ อันนี้ออกตัวไว้ก่อน เพราะว่ามันเป็นมา 2 มื้อแล้วเนาะ อากาศฝนตก เพราะว่ามันเป็นช่วงที่พายุเข้านะคะ พายุเข้าบ้านเฮา ฝนตกแฮงขนาด ได้ยินแต่ทางอื่นเพิ่นว่า บาด ของเพิ่นแฮงตกมา พัดแฮงน้ำท่วมรถ คือจั่งขอนแก่นจั่งซี้นะคะ บ้านเฮาก็ยังดี ท่วมมันก็ท่วมบ่ดนนะคะ ถือว่าดีหลายอยู่ คืออำเภอพังโคนเฮานี่ก็ได้นะคะ พยากรณ์อากาศยังสิมีฝนเรื่อยไป ไปจนถึงเบิดอาทิตย์นี้เลยค่ะนะคะ เบิดอาทิตย์นี้เลย แต่ว่าพายุเขาบอกว่าพายุมันสิเข้าจนฮอดวันที่ 30 นะคะ เฮากะเตรียมตัวให้ดีนะคะ ผู้ใดมีสัตว์เลี้ยงอิหยังต่างๆ กะเฝ้าคอยระวังนะคะ เพิ่นอาจจะเกิดความเสียหายได้จากการน้ำท่วมฉับพลันนะคะ ซึ่งช่วงนี้มีเหตุการณ์ที่มันน่าสะพรึงกลัวหลายอย่าง เช่น แผ่นดินทรุดตัวจั่งซี้นะคะ ดินสไลด์จั่งซี้ ผู้ใดอยู่ใกล้ภูเขาอิหยังก็ให้ระมัดระวังนะคะ เพราะว่าพอดินมันอุ้มน้ำหลายๆ มันก็เกิดการพังทลายได้นะคะ เฮาก็ต้องระมัดระวัง เฮือนผู้ใดอยู่ใกล้สิ่งที่มันเป็นภูเขา หรือว่าเฮือนไผอยู่ในที่ต่ำเป็นแอ่งในจักหน่อยก็ต้องให้ระมัดระวังนะคะ เก็บของสิ่งของอิหยังให้มันอยู่ที่สูงไว้นะคะ เตรียมพร้อม เพราะว่าเฮาบ่รู้มันสิเกิดอิหยังขึ้นในอีกชั่วโมงข้างหน้านะคะ เพราะว่ามันก็เกิดความเสียหายได้ ถ้ามันเกิดขึ้นแล้วนะคะ เฮาก็ต้องเตรียมพร้อมทุกอย่างนั่นแหละค่ะนะคะ พอเข้าจัดรายการปุ๊บก็เป็นอันไอ บางหั้นก็คือจั่งบ่เป็นหยัง โอ้ น้อยเนาะ จะแม่น ขอประทานอภัยนะคะ มื้อนี้มาพบพ้อกันผู้เดียวนะคะ เป็นรายการสด มีสิ่งละอันพันละหน่อยเว้าสู่กันฟังไปนะคะ บ่มีอิหยังหลายมาฝากพี่ฝากน้องนะคะ นอกจากอย่างคือเฮาเว้ากันนะคะ ว่าเฮาพยายามที่จะดึงธรรมะเข้าสู่แผ่นดินของเฮา เข้าสู่จิตสู่ใจของเฮา เข้าสู่การดำเนินชีวิตของเฮานะคะ มื้อใดเนาะ จำบ่ได้ พระวังเดือนที่แล้วนี่แหละ ได้ฟังบทสัมภาษณ์หนึ่งนะคะ เขาเจ้ามาสัมภาษณ์นายกเทศมนตรีตำบลพังโคนนะคะ โอ้ย ขอประทานอภัยค่ะ เกี่ยวกับการว่าเทศบาลตำบลพังโคนเฮามีการบริหารจัดการขยะได้ดีนะคะ เป็นโมเดล เป็นโมเดลที่การว่าเพิ่นพูดถึงการว่าแยกขยะนะคะ แล้วก็เพิ่นก็นำความรู้เหล่านี้ โดยนายกเพิ่นเป็นคนดำเนินงานเนาะ เพิ่นก็นำความรู้นี้เข้าสู่สถานศึกษา เช่น สอนให้เด็กน้อยรู้จักว่าขยะประเภทใดประเภทใดนะคะ เพิ่นก็นำไปส่วนที่มันสามารถรีไซเคิลได้ เพิ่นก็ไปรับซื้อฮอดโรงเรียนนะคะ อันนี้ก็เป็นความรู้หนึ่งดีๆ ที่รายการของเฮาก็เคยเว้าคือกันว่า การแยกขยะนี่บ่แม่นเรื่องธรรมดาเด้ มันซ่อยได้หลายอย่าง โดยเฉพาะบ้านเฮานี่ยังมีที่ยังกว้างอยู่เนาะ ยังมีสวน มีอิหยังอยู่ ขยะที่มันขยะเปียกนี่ ที่มันย่อยสลายนี่ เฮาก็สามารถที่จะไปเทสาดไปนำคนต้นไม้ต้นนั้นต้นนี้ เดี๋ยวมันก็ย่อยสลายไป แต่ถ้าเฮาเอาไปรวมกันกับขยะแห้งนะ ซึ่งอาจจะเป็นแบบเทรวมไปในถังขยะที่มันเป็นถุงพลาสติก กระดาษอิหยังซี้ มันสิเฮ็ดให้ขยะพวกนั้นกำจัดได้ยาก แล้วเกิดมลพิษนะคะ การแก้ปัญหาที่มันเป็นแก้ปัญหาแบบเบ็ดเสร็จนะคะ ก็คือมันเริ่มต้นจากเฮานี่แหละ ก็คือการที่เฮาพากันสอนกันในเรื่องของการแยกขยะนี่ เป็นเรื่องที่ซ่อยได้มากๆ เลยฮะนะคะ ว่ามันซ่อยอย่างน้อยๆ ก็คือถ้าเฮาซ่อยในเรื่องตรงนี้แล้ว มันลดมลพิษ มลพิษก็บ่กลับมาทำลายเฮานั่นล่ะ ลูกหลานเฮานั่นล่ะนะคะ เพิ่นก็เลยพูดถึงเรื่องของการว่าการที่ทางเทศบาลของเฮามีการรณรงค์ในเรื่องของการแยกขยะ ขยะเปียก ขยะแห้ง ขยะรีไซเคิล ขยะมีพิษ นะคะ วิธีจัดการมันต่างกันเนาะ ขยะมีพิษหมายความว่าจั่งใด ก็หมายถึงพวกที่มันมีเป็นสารไวไฟอีหยังต่างๆ ที่มันเป็นพวกเชื้อโรคอีหยังต่างๆ พ่อแม่อ้ายน้องเฮาก็จะรู้ดี เช่น เข็มฉีดยาที่เป็นพวกผู้ป่วยเบาหวานอะไรจั่งซี้เนาะ ทางโรงพยาบาลเพิ่นก็บ่ได้นิ่งนอนใจ เพิ่นก็ให้เข็มที่ใช้แล้วให้เอากลับคืนไปทิ้งโรงพยาบาล เพิ่นสิมีการวิธีจัดการของทางโรงพยาบาลนะคะ อันนี้เฮาก็เป็นผู้หนึ่งที่สมควรที่จะให้ความร่วมมือนะคะ เพราะว่ามันเป็นเรื่องที่เฮ็ดขึ้นมาแล้ว เป็นเรื่องที่มันซอยสังคมของเฮาได้จริงแบบบูรณาการเลยนะคะ เพราะว่ามันเริ่มต้นจาก มันแก้ไขจากจุดเริ่มต้นนะคะ อันนี้เฮาก็ฝากไว้นะคะ ญาติธรรมของเฮาทุกท่านทุกคน ผู้ใดผู้ได้ยินได้ฟังก็สามารถนำเอาแนวคิดนี้ไปไว้ บ่ต้องคิดว่า โอ้ย บ้านข้อยบ่มีไผเฮ็ด อย่างน้อยๆ ก็มีเฮานั่นแหละเฮ็ดผู้หนึ่งนะคะ พาลูกพาหลานเฮ็ดนะคะ อนาคตมันจะต้องเป็นจั่งซี้อยู่แล้วนะคะ บ้านเมืองมันเปลี่ยนไป คืออันต่างประเทศเขาคือจั่งญี่ปุ่นจั่งซี้ เขาเจ้าก็มีการแยกขยะอย่างชัดเจนนะคะ มันก็เฮ็ดให้ขยะของเขาบ่ล้น แล้วขยะที่สามารถนำมารีไซเคิลได้ก็สามารถรีไซเคิลได้ ขยะส่วนหนึ่งที่มันสามารถเอาไปเฮ็ดพลังงานได้ เช่น เขาเจ้าเอาไปเฮ็ดพลังงานบริสุทธิ์ เช่น ผลิตกระแสไฟอิหยังประมาณจั่งซี้ ก็สามารถที่จะใช้ได้ ตรงนี้มันก็เริ่มต้นจากเฮานะคะ อย่างอนุสรณ์เคยไปเที่ยวทางยุโรปนะคะ แม้แต่กระทั่งว่าแยกขยะแล้วยังบ่พอเด้ ส่ำขวดอิหยังนี่ที่มันเปื้อน อย่างเช่นว่า ขวดที่มันเปื้อนแยม เปื้อนอิหยังจั่งซี้เนาะ เขาเจ้าล้างซะก่อนเด้แม่ เขาเจ้าจั่งเอาไปถิ่ม ในขณะที่แยกพร้อมนั่นล่ะ แล้วก็ล้างให้สะอาดซะก่อน บ่แม่นว่าย่างไปนำถนนเดินขยะ ถิ่มลงถังขยะได้เด้ อย่างประเทศสวีเดนจั่งซี้ เอาเมือเฮือนซะก่อน ขยะน่ะไปแยกซะก่อน จั่งเอากลับมาถิ่มถังขยะได้นะคะ อันนี้เป็นสิ่งที่เขาเจ้าเฮ็ดมาโดนแล้ว บัดนี้บ้านเมืองเขาเจ้าก็สะอาดสะอ้านนะคะ เพราะว่ามันบ่มีมลพิษนะคะ อันนี้ก็ฝากไว้นะคะ เริ่มต้นจากตัวเฮานะคะ เริ่มต้นจากตัวเฮา จากครอบครัวเฮา จากสู่สังคมเฮา ถ้าทุกคนเห็นพ้องต้องกัน มันก็สิเป็นไปในทางรูปแบบที่ดี เพราะว่าอย่าลืมว่าท้ายที่สุดแล้ว เฮาก็ต้องสงสารเห็นใจลูกหลานเฮา ผู้เขามาเก็บขยะนะ ว่าซั่นเถาะไปแม่ มันหนักแท้เด้นะคะ เฮาก็จะต้องคิดเห็นนะคะ เพราะผู้ที่มาเก็บขยะก็ลูกหลานบ้านเฮานี่เองนะคะ แม้แต่กระทั่งขยะที่มันเป็น เช่น ขยะที่เกิดจากการก่อสร้างจั่งซี้ บ่แม่นเจ้าสิมาทันได้ทันถิ่มโลดเด้ สมควรอย่างยิ่งที่เฮาสิต้องจัดการดีๆ เพราะว่าอันนี้ อนาคตถ้ามันเกิดขึ้น มันคือมันมีกฎหมายพุ้นเด้แม่ เพียงแต่ว่าบ้านเฮามันยังบ่ถูกบังคับใช้กฎหมายตรงนี้ เฮาบ่สามารถที่สิเอามาถิ่มเรี่ยราดแบบนี้ได้เด้นะคะ เฮาบ่สามารถที่จะมาถิ่มเรี่ยราดแบบนี้ได้ เฮาก็จะต้องมีวิธีจัดการที่ดีของเฮาน่ะในระดับหนึ่งก่อนนะคะ อันนี้ก็เป็นความรู้ที่เอามาฝากกันนะคะ ว่าอนุสรณ์เคยไปอยู่ต่างแดนมา อย่างเช่น คือประเทศฮ่องกงจั่งซี้ บ่แม่นว่าอิหยังก็สิเอิ้นว่าเป็นขยะแล้วเอามาถิ่มถังขยะได้เบิดเลย บ่แม่นนะคะ อย่างเช่น ตู้เสื้อผ้าห้างจั่งซี้ เจ้าสิเอามาถิ่มหม่องถังขยะโลดบ่ได้เด้ คันเขาเห็นเจ้าเอามาถิ่มเขาจับเจ้าโลดนะคะ มันจะต้องมีการจัดการ จ้างเขามาเก็บจบเจือ เอาไปไว้โรงขยะจบเจือพุ้นเด้แม่ อันนี้เป็น คันสิเว้าแท้ๆ บ้านเฮานี่ยังสะดวกสบายหลายอยู่ ฉะนั้นก็คือฝากทุกคนไว้ อย่าให้มันเกิดเป็นความมักง่ายของพวกเฮานะคะ การกระทำของเฮาเหล่านี้มันสิมีผลต่อลูกหลานของเฮาในอนาคตนะคะ เป็นการทำลายสิ่งแวดล้อมไปโดยที่เฮาบ่รู้นะคะ แต่ถ้ามันเกิดจากการจัดการที่ดีของเฮาแล้วนี่ เฮาก็สิเป็นการผู้หนึ่งที่ซอยรักษาระบบนิเวศของโลกใบนี้ ให้ยังคงอยู่ต่อไปด้วย ความสวยงาม มีออกซิเจนในการหายใจอย่างบริบูรณ์นะคะ บ่แม่นจักหน่อยพัดสิได้ซื้อฮอดออกซิเจนหายใจเด้ แม่นบ่ล่ะ อันนี้ถ้าเฮาบ่เริ่มต้น ณ วันนี้ อันนี้ก็ฝากไว้นะคะ มื้อนั้นก็ถือว่าเป็นเรื่องดีนะคะ ว่าอำเภอพังโคนเฮาเพิ่นก็ได้รับเกียรติยกย่องตรงนี้ว่าเป็นแบบอย่างนะคะ ในเรื่องของการจัดการขยะ ทั้งนี้ทั้งนั้นเพิ่นก็บอกว่า ถ้าที่เฮาเฮ็ดแบบนี้โดยการแยกขยะแล้วนี่ เฮาก็สิสามารถยืดอายุการใช้งานของบ่อขยะไปได้อีก 5 ปี 10 ปี เพิ่นว่าจั่งซี้นะคะ อันนี้ก็ขอชื่นชมนะคะ แล้วก็ฝากไว้ให้พี่น้องพ่อแม่ของเฮาเอาไปคิดนะคะ บ่แม่นว่าเป็นเรื่องง่ายๆ เป็นเรื่องใกล้ตัว แต่ว่ามีความสำคัญนะคะ ว่าถ้าเฮาเฮ็ดแล้ว มันก็มีผลดีต่อสุขภาพคนรอบข้างเฮา ต่อสุขภาพของเฮา ต่อสภาพแวดล้อมของเฮานะคะ อันนี้ก็เป็นเรื่องความรู้หนึ่งนะคะ ที่ฝากกันไว้นะคะ อีกบ่โดนก็สิออกพรรษาแล้วเนาะค่ะ พอออกพรรษาบรรยากาศก็สิเป็นไปอีกแบบหนึ่งเด้ สมพอเพิ่นเว้าว่าออกพรรษาลาพระเจ้าใจเบาคือนุ่น มันแม่นอีหลีเด้แม่ มันสิเป็นวังเวง มันก็สิเป็นเงียบๆ เหงาๆ เนาะ แต่ว่าถ้าผู้ฝึกดีแล้ว ก็สิเห็นเป็นสักแต่ว่าเบิด บ่ให้ค่ากับอิหยัง เฮาสิเฮ็ดจั่งซั้นได้บ่ เฮาสิเดินทางไปสู่ตรงนั้นได้หรือยัง สมควรหรือยังที่เฮาสินวัตตัวเองขึ้นมาใหม่นะคะ ปรับเปลี่ยนขึ้นมาใหม่ พัฒนาขึ้นมาใหม่ สปีดโตขึ้นมาใหม่ เพื่อให้มันเกิดความบ่ได้เว้าได้แหว่งกับเหตุการณ์ที่มันเกิดขึ้นนะคะ คือจั่งหลวงพ่อเพิ่นเว้าว่า ถูกกระทบแล้วไม่กระเทือนนะคะ เฮาสิกระเทือนแบบใด บ่ว่าสิเป็นเขาติแล้วบ่มักเสียใจ อันนั้นก็เอิ้นกระเทือน เพิ่นย้องดีใจ อันนั้นกระเทือนคือกันนะคะ ต้องเบิ่งจัดการเจ้าของ ให้มันอยู่ในลักษณะบ่ไปทางซ้าย บ่ไปทางขวา บ่ไปกับรัก บ่ไปกับชัง จนในที่สุดก็สามารถเห็นว่ามันเป็นเช่นนั้นเองได้นะคะ ตอนแรกนี่เฮาก็ประคับประคองจิตใจของเฮานี่ล่ะ ให้มันอยู่เป็นกลางๆ โห มันสูนแล้วบ่นี่ โห มันซังแล้วบ่นี่ แม่นบ่ โห มันดีใจหลายแท้บ่นี่ อิหยังประมาณนี้ ดึงมันมา มันซังน่ะ ดึงมันมา แม่นบ่ มันฮักบ่ ดึงมันมา พยายามประคับประคองจิตใจของเฮาให้มันอยู่เป็นกลางๆ นะคะ ให้มันอยู่เป็นกลางๆ เฮาสิได้พัฒนาคุณภาพชีวิตของเฮาให้ดีขึ้น อันดับแรกบ่มีไผรู้นำเฮานะคะ บ่มีไผรู้นำเฮา เป็นปัจจัตตัง หลวงพ่อเว้ามื้อสองสามมื้อก่อน เพิ่นอธิบายเรื่องของปัจจัตตัง บ่มีไผรู้นำเฮาว่าเป็นแบบใดนะคะ ทุกคนล้วนมีปัจจัตตัง แต่ว่าความปัจจัตตังอันนั้นบ่สามารถที่สิเอามาเว้าสู่ไผฟังได้ แต่ว่าในปัจจัตตังที่มันลึกๆ ขึ้นไป ในธรรมะที่มันละเอียดเข้าไปนั่น หมายถึงว่าเฮาสิรู้ตัวทั่วพร้อม รู้ตัวทั่วพร้อม รู้ธรรมทั่วถึง อันนั้นก็คือเป็นปัจจัตตังนะคะ ว่าทุกสิ่งทุกอย่างเกิดขึ้น เฮามีสติเท่าทัน จบให้ไวนะคะ จบให้ไว เงียบลงให้ไว นั่นก็คือเป็นปัจจัตตังอีกอย่างหนึ่ง เฮาสิบ่มาเร่าร้อน มาเอาผิดเอาถืกกัน บ่มาจับคำเว้าคำใดคำหนึ่งของพวกเฮานำกัน ที่สิมาเอาถืกเอาผิด มาเอาดีเอาเด่นอยู่นี่นะคะ แม้แต่กระทั่งเขาอาจสิเว้าผิดอีหลีนั่นละ แต่ว่าเฮาก็จะรู้ว่า อ๋อ เป็นเช่นนั้นเองให้ได้นะคะ มาชวนกันศึกษาตรงนี้เพื่อที่สิให้มันเกิดขึ้นกับชีวิตของเฮาให้ได้นะคะ ว่ามันบ่แม่นเรื่องที่ไกลตัวเฮาเลยนะคะ ในเรื่องของการปฏิบัติธรรม ปฏิบัติธรรมอันนี้ แต่กี้ก็ได้ยินมาเพิ่นเว้าอยู่ ปฏิบัติธรรม ปฏิบัติธรรม เฮาก็คิดว่าปฏิบัติธรรมมันก็เป็นเรื่องของนักบวชอิหยังซี้ จากที่เฮาเคยรู้แบบนั้น มาคู่มื้อนี้เฮาก็สิพอรู้แหน่อยู่ตั๊วเนาะแม่เนาะ ว่า เอ้า การปฏิบัติธรรมมันเป็นเรื่องของคนที่มีทุกข์ มันเป็นเรื่องของคนที่มีทุกข์ บาดนี้ ในโลกนี้บ่มีไผบ่มีทุกข์ มีทุกข์ทุกคน เจ้าสิปฏิเสธขนาดใดกะคือคำปฏิเสธ แต่ความเป็นจริงมันก็มีทุกข์อยู่นั่นล่ะ ลึกเข้าไปอีก เพิ่นจนจำแนกแจกแจงออกมาว่า เป็นทุกข์ที่ทนได้ง่าย และทุกข์ที่ทนได้ยาก เพิ่นว่าจั่งซี้ เห็นบ่แม่ เฮาน่ะพัดบ่รู้แม่นบ่ เจ้าของอยู่กับทุกข์ก็บ่ฮู้จักว่ามันทุกข์ ท้ายที่สุดแล้วก็ยังไปสร้างเหตุแห่งทุกข์ต่อไปอีก ก็บ่ฮู้จักอีกว่านั่นคือเจ้าของเป็นคนสร้างเหตุ แต่แค่นี้ก็พอแฮงแล้ว ก็ยังไปสร้างเหตุให้มันทุกข์อีก อย่างเช่น มีปัญหาหยังเกิดขึ้น แทนที่สิพากันก้าวข้ามไปหา ไปเดินไปสู่วิธีแก้ไขปัญหาไปเลยจั่งซี้ เฮาก็ยังพากันมา มันเป็นจั่งใด ผู้ใดเป็นคนเว้า ไผเป็นคนเฮ็ด ไผบอก มันบอกแล้ว คือบ่เฮ็ดแบบที่บอก มาจ่อกันอยู่หั่น ฮ้อนรนนะคะ โอ้ย หายใจก็ตีบเข้า ตีบเข้านะคะ เป็นเรื่องที่เปลืองพลังงานซื่อๆ เด้อแม่ ประโยชน์น้อยมาก ประโยชน์น้อยมาก ขอย้ำ ประโยชน์น้อยมาก แทนที่เฮาสิแบบ โอเค ปัญหามันเกิดขึ้นแล้วละ มันเป็นแบบนี้ละ แต่ว่างานต้องดำเนินต่อไป แล้วเฮาสิแก้ไขแบบใด เฮาสิเฮ็ดจั่งใด งานจั่งสิดำเนินต่อไปได้ อันนี้เป็นสิ่งที่ผู้ที่ศึกษาควรที่จะนำมาเป็นบรรทัดฐานในการบริหารจัดการอิหยังกะอย่านะคะ บ่ว่าสิเป็นบริหารจัดการงานการ บริหารจัดการคนนะ ที่อยู่นำกัน อยู่ในใต้บังคับบัญชานะคะ บ่ว่าสิเป็นคนในเฮือนเฮา ลูกเต้าเหล่าหลาน เฮาสิต้องพาเขาเว้าเย็นให้ได้ ในฐานะที่ว่าเฮาเป็นผู้หนึ่งที่ได้เข้ามาศึกษาธรรมะแล้วนี่ เฮาจะต้องเป็นผู้พาเขาเย็นให้ได้ เป็นผู้พาเขาเว้าให้ในทางที่บวกให้ได้นะคะ อย่างเช่น อนุสรณ์เว้าเสมอว่า อิหยังเกิดขึ้นกะอย่า เปลี่ยนเป็นพลังบวกให้ได้ มันอาจจะใช่แหละ เขาอาจจะเฮ็ดผิดอีหลีนั่นล่ะ แต่ว่าเปลี่ยนให้มันเป็นพลังบวกให้ได้ เป็นพลังบวกให้ได้ในสิ่งที่มันเกิดขึ้น เพราะหยังวะติ เพราะว่าถ้าจะพูดกันจริงๆ แล้ว เหตุการณ์อิหยังที่มันเกิดขึ้นกะอย่าเด้อแม่ มันสิเป็นลักษณะแบบสภาวะธรรมสอนสภาวะธรรม หมายความว่าจั่งใดวะติ หมายความว่าลางคนนี่บ่เห็นว่าเจ้าของเฮ็ดจั่งใด บาดนี้เห็นผู้อื่นเฮ็ด บาดนี้ลองเอามาทบทวนเบิ่งเจ้า เบิ่งดูว่าเฮาเฮ็ดแบบใด เฮาเฮ็ดแบบเพิ่นบ่ อย่าเข้าข้างเจ้าของเด้ เอาธรรมเป็นบรรทัดฐาน เอาธรรมเป็นมาตรฐานในการวัดนะคะ บ่แม่นว่าเว้าเข้าข้างเจ้าของ โอ้ย ข้อยเฮ็ดบ่คือเขาดอก บัดว่ามันเป็นการเข้าข้างเจ้าของนะคะ ถ้าเฮาเฮ็ดคือเขา เป็นจั่งใดจั่งใดมันก็คือเขา เช่น บ่เคยมีความย้องคนอื่นเลย ไผเว้าหยังขึ้นมา กะติเขาโลด จั่งซี้ต่างๆ ในขณะที่เฮาเองก็บ่ได้มักเด้ คนอื่นมาตินี่จั่งซี้ แต่ว่าเจ้าของนี่บ่เคยย้องคนอื่นเด้ ไผเว้าหยังกะติโลด ไผเว้าหยังขึ้นมาขัดโลด ขัดหมู่โลดจั่งซี้ นี่กะบ่รู้เลย ถ้าเฮาบ่เบิ่งผู้อื่นเป็นตัวอย่าง การที่เบิ่งตัวคนอื่นเป็นตัวอย่าง แล้วโยนิโสมนสิการ น้อมเข้ามาหาเจ้าของ พิจารณาโยนิโสมนสิการ พิจารณาเข้า พิจารณาออก ยืดออกกว้างๆ ดึงเข้ามาแคบๆ ถอยออกไปไกลๆ ย่างเข้ามาใกล้ๆ เบิ่งในสิ่งที่มันเป็นไปว่า เฮาเข้าข้างเจ้าของหรือเปล่า เพราะว่าสิ่งเหล่านี้มันบ่รู้ได้ด้วยตัวเอง มันจะรู้ได้โดยการกัลยาณมิตรบอก บาดนี้ ผู้ลางคนท่อกันเพิ่นก็บ่กล้าบอกเฮาเด้บัดนี้ นอกจากครูบาอาจารย์เพิ่นจั่งสิกล้าบอกเฮา บาดนี้ธรรมะบอกไว้ว่า ถ้าผู้ใดทนได้ต่อการที่ถืกคนที่ด้อยกว่าตำหนินะ ผู้นั้นสูงสุดเด้บัดนี้แม่ แม่นบ่ เพราะว่ามันหมายความว่าตัวตนเฮาลดลงหลายนะคะ คนเฮานี่มันบ่มักให้ไผมาสอน เพิ่นว่า คำเว้าของพระอาจารย์นวลจันทร์ เพิ่นเว้าว่า ใครๆ ก็ไม่ชอบให้ใครมาสอน แล้วใครจะสอนใครได้ เพิ่นว่า นี่เห็นบ่แม่ มันเป็นความจริง เป็นสัจธรรม ฉะนั้นเฮานี่ ถ้าเฮาดึงเข้ามาใส่เจ้าของนี่ ขนหัวลุกพุ้นเด้แม่ เฮาเองกับผู้หนึ่งคือกัน มันบ่ได้มักให้ไผมาเว้าให้เด้อ นิดหนึ่งหน่อยหนึ่งนี่บ่ได้มักเลย แต่ถ้าผู้ใดยอมรับได้ ถ้าเพิ่นมาเว้า มาเตือน มาติเตียน มาตักเตือน เป็นผู้ที่ยอมรับได้ ผู้นั้นแหละพร้อมที่สิก้าวสู่การพัฒนาในทุกรูปแบบนะคะ ผู้นั้น เพราะว่าหมายความว่า ถ้าเฮายอมรับในสิ่งที่มันเกิดขึ้น มันสิก้าวไปสู่การแก้ไข แต่ถ้าผู้ใดนี่ สมมุติมีคนมาตำหนิแน่หน่อยหนึ่ง โอ้ย บ่ได้ ขึ้นอธิบายอย่างใหญ่ ย้านหมู่บ่เข้าใจ บ่มีฟังนี่ อันนั้นแสดงว่าเฮาน่ะ มันเริ่มรักษาตัวตนไว้อย่างดีเลยนะคะ ถ้าเป็นผู้ศึกษานะคะ มีคนเว้าคนว่าอิหยังกัน บ่ทันเข้าใจก็เงียบไว้ซะก่อน เบิ่งดีๆ เบิ่งไป อย่าเว้าไว เพิ่นว่า พูดไปสองไพร่เบี้ย นิ่งเสียตำลึงทองเด้ เพิ่นว่า มันก็สามารถเอามาใช้ได้เด้แม่ เพราะว่าคนเว้าไวนี่ส่วนใหญ่มันบ่ทันได้ผ่านการใคร่ครวญไตร่ตรอง ส่วนใหญ่มันก็สิพลาดไปถึง 70-80 เปอร์เซ็นต์นะคะ แต่ถ้าเฮาคิดดีๆ จั่งเว้านี่ แม้แต่กระทั่งเฮามีความคิดว่าเฮาหวังดีต่อเพื่อนของเฮาล่ะ เฮามีความคิดว่าเฮาหวังดีต่อเพื่อนกัลยาณมิตรของเฮาล่ะ เฮาอยากเตือนเพิ่นนี่ล่ะ แต่ว่าบ่แม่นว่าทันใดทันเว้าโลดเด้ บางครั้งเฮาก็ต้องเบิ่งว่า โอ้ ตอนนี้เพิ่นเขาอารมณ์บ่ดี ตอนนี้มันอยู่ต่อหน้าคนอื่น คันเฮาเว้าไปมันสิเป็นการขายหน้าเพิ่นจั่งซี้ เฮาก็บ่เว้าเด้ บางสิ่งบางอย่าง การที่เฮาเว้าไปนี่ บางครั้งมันเป็นการขายโง่เจ้าของพร้อมเด้แม่ มันบ่แม่นว่าสิดีเด้ ลางคนบัดสิคิดว่าเจ้าของนี่เก่ง โอ้ อ่านออก อ่านสอดเบิ่งออก อิหยังประมาณนี้ก็เว้าออกมา แต่บางครั้งน่ะ มันเป็นการขายโง่เจ้าของนะคะ อนุสรณ์เคยเจอเพื่อนกัลยาณมิตรของเฮาหลายๆ คน ที่เว้าออกมา มันเฮ็ดให้มองว่า เออ เจ้าคือ เจ้าบ่น่าเว้าเลยตรงนี้ เพราะว่าเว้าออกมาแล้วเจ้าบ่ได้เฮ็ดให้เจ้าดูดีขึ้นเลย แต่ว่ามันก็เว้าบ่ได้ มันก็เว้าเตือนกันบ่ได้ เฮาก็เลยต้องเงียบฟัง ได้แต่เก็บมาเป็นตัวอย่างเจ้าของว่า มึงเบิ่งดีๆ เด้อ มึงสิเว้าหยัง มึงสิเฮ็ดหยังน่ะ แล้วเฮ็ดไปแล้ว มึงสิยอมรับผลมันได้ส่ำใด อิหยังประมาณนี้นะคะ นี่ก็คือการที่เฮาอยู่กับเพื่อนกัลยาณมิตรของเฮา เฮาก็เห็นเอาแต่ประโยชน์ของมันนั่นล่ะแม่ เพราะว่าเขาเว้าว่า คนโง่ คนฉลาดต้องรู้จักแกล้งโง่ มีแต่คนโง่เท่านั้นที่อวดฉลาด เขาเจ้าว่า แม่นเด้แม่ เฮาเว้าหยังนี่ คันเฮาทันได้ทันเว้า เว้าไปโลดนี่ ลางเทื่อมันบ่แม่นเด้ มันคนละเรื่อง เฮาอาจสิตีความหมายเขาผิดก็ได้ เฮาฟ้าวตอบเขา ฉะนั้นการที่เฮาสิเว้าหยัง เฮาฟังคู่สนทนาของเฮาค่ะ ให้เพิ่นเว้าให้มันจบซะก่อนนะคะ เฮาสิได้เข้าใจตรงประเด็นตรงไปตรงมา สอง มันก็เป็นการฝึกเฮานี่ล่ะ บ่หุนหันพลันแล่น ฝึกให้มีสติสัมปชัญญะ ควบคุมอิริยาบถของเฮา ควบคุมกายวาจาใจอันนี้ของเฮาทุกเมื่อเชื่อวันนี่ล่ะ เฮ็ดได้ เฮ็ดแล้วเฮ็ดอีก เฮ็ดแล้วเฮ็ดอีก เฮ็ดให้มันถี่ๆ เฮ็ดไปเรื่อยๆ จนมันเป็นเรื่องที่ว่า ท้ายที่สุดแล้วมันก็สิบ่ไปสู่สักแต่ว่านำเพิ่นอยู่บ่ แม่นบ่ล่ะ เฮาเห็นตามสภาวะของความเป็นจริงของมันแล้ว มันก็สักแต่ว่าเด้ เห็นบ่ว่าสมัยแต่กี้ที่เฮาว่าสักแต่ว่าเฮ็ด นี่ กับความหมายของเพิ่นสักแต่ว่าทำ ที่เพิ่นเว้าคู่มื้อนี้ มันยังคนละความหมายเด้แม่ สักแต่ว่าให้เฮาผัดเว้าไปเฮ็ดไป พอส่ำนั้นล่ะ เฮ็ดไปพอแล้วๆ มันสิหมายความว่าจั่งซี้แม่นบ่ แต่ว่า สักแต่ว่าของเพิ่นหมายความว่ามันเป็นเช่นนั้นเอง ไม่ได้เป็นสัตว์บุคคลตัวตนเราเขาอะไร มันบ่ได้เอิ้นว่าอิหยังเลย มันเฮ็ดไปแค่นั้นเอง การที่เฮาเฮ็ดอิหยังขึ้นไปแล้ว มันบ่สามารถที่สิเอิ้นว่าอิหยังได้เลย นี่ความหมายของเพิ่น สักแต่ว่าตรงนี้ของเพิ่นนะคะ เพิ่นอธิบายอย่างละเอียดลึกซึ้งในทุกมุมมอง สองสามมื้อผ่านมาหลวงพ่ออธิบายบทสวดมนต์ในหนังสือสวดมนต์ของเฮา ซึ่งแต่กี้ไทเฮาเจ้าข้อยก็มีความรู้สึกว่า การสวดมนต์ได้ยาวๆ ได้หลายๆ บท สิมีความเข้มแข็งศักดิ์สิทธิ์ มันสิคิดแบบนี้เนาะ ซึ่งจริงๆ แล้วมันบ่แม่นจั่งซั้น เจตนาของคำสวดมนต์ทั้งหลายแหละ เพิ่นเพื่อบอกให้ไว้ว่าเพื่อ มันเป็นคำสอนของเฮา ซึ่งมาเดี๋ยวนี้เฮามาเข้าใจ เพราะว่าเพิ่นมีสวดมนต์แปล เพิ่นแปลให้เฮาฟัง เฮาก็เข้าใจว่า อ๋อ อันนี้มันแปลว่าอันนี้นี่เอง มันแปลว่าจั่งซี้นี่เอง มันละบ่ได้แปลว่า มันละบ่ได้หมายถึงว่าผู้ใดสวดได้สิ โอ้ย เก่งสุดยอด เป็นพระโสดาบัน เป็นพระอรหันต์ มันบ่ได้หมายความว่าจั่งซั้น ถ้าเฮาเข้าใจในคำแปลของบทสวดนั้นๆ เฮาก็จะมีความรู้เกิดขึ้น หลายอันหลายแนว เฮ็ดให้เฮาบ่หลงงมงาย บ่ไปงมอยู่กับสีลัพพตปรามาส เพิ่นว่า หลงง่ายคิดไป หลงโง่ หลงไปนะคะ บ่ไปหลงอยู่ตรงนั้น มันสิเฮ็ดให้เฮาเห็นทุกสิ่งทุกอย่างตามความเป็นจริงได้นะคะ อย่างเช่น อุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์นี่ เห็นบ่ แม่นบ่ มันก็มีอยู่ในคำสอนนะคะ มันก็มีอยู่ในคำสวด ซึ่งมันคือคำสอน มันบ่ได้แม่นว่าสิเว้าเอาง่ายๆ เพิ่นอธิบายทุกเรื่องทุกราวว่าตัวตนอันนี้มันบ่ได้มี แต่มันมีจากการที่เฮาไปยึดเอานั่นเอง ขันธ์ทั้งห้ามันบ่ได้เป็นตัวทุกข์ แต่ตัวทุกข์คืออุปาทานนะคะ แต่กี้อนุสรณ์เข้าใจว่าขันธ์ห้าเป็นตัวทุกข์ ในขณะที่ฟังว่าอุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์นี่แหละ ก็ยังเข้าใจว่าขันธ์ห้าเป็นตัวทุกข์ แต่ว่าถามว่ามันมีบ่ มันก็มีตามธรรมชาติของมัน เพราะมันมีอัตภาพนี้เกิดขึ้นมาแล้ว มันเกิดขึ้นมาแล้ว มันก็มีแก่ มีเจ็บ แล้วก็สิตาย มันเป็นเรื่องเป็นเช่นนั้นเองอยู่แล้วนะคะ แต่ว่าการที่เฮาสิทุกข์นั่นคือการเฮาไปยึดเพิ่ม การที่เฮาไปปรุงเพิ่ม ถ้าเฮาเห็นสิ่งที่มันเกิดขึ้นเป็นสักแต่ว่า เฮาสิบ่ทุกข์กระวนกระวาย บ่ร้อน บ่รนตื่มเข้าไป ความหมายของเพิ่นนะคะ เพิ่นหมายความว่าจั่งซี้ เฮาก็ลองเอาไปพิจารณาเบิ่งดู ว่ามันเป็นแบบใดนะคะ ผู้ลางคน โอ้ย บ่ย้านตาย แต่ว่าบ่ทันอยากตาย เพิ่นว่าเนาะ เพิ่นเว้า โอ้ย ถึงจั่งซั้น ถึงจั่งซั้น ก็ยังเอิ้นว่าประมาทอยู่เด้แม่ เพราะว่ามันเป็นเหตุที่มันเกิดขึ้นไม่ได้นะคะ มันเป็นสิ่งที่ย้อนแย้ง เฮาได้เกิดมาแล้วมันต้องตาย ผู้ลางคนตายบ่ย้านดอก ย้านเจ็บ ตายโลดว่าแต่อย่าเจ็บ เพิ่นว่า แม่นบ่ มันเป็นแพ็กเกจของมันนะคะ มันเกิด มันก็มีแก่ มีเจ็บ มีตาย บ่อยากเจ็บปานใดก็เจ็บคือเก่านะคะ เจ็บจนตาย เพิ่นว่านะคะ อันนี้ก็ได้ฝากไว้นะคะ ให้ญาติธรรมของเฮาอย่าได้ประมาทแม้แต่หน่อยหนึ่งนะคะ มีสติสัมปชัญญะ บางคนว่า โอ้ย เว้าเล่นซื่อๆ ดอกนะคะ แต่ว่าอย่าลืมว่าจักหน่อยมันสิกลายเป็นการสั่งสมนิสัยที่บ่ดีให้กับเจ้าของ แม้แต่กระทั่งการเว้าของเฮาคือกันนะคะ ว่าแม่นเว้าหยอกเขาอยู่ แต่ว่าเว้าไปเว้ามาบ่เบิ่งกาลเทศะ มันเลยกลายเป็นเว้าให้เขา บูลลี่เขา อันนี้ก็เป็นเรื่องหนึ่งที่สมควรระมัดระวังนะคะ ว่าเฮาก็จะต้องมีความระมัดระวังในการเว้านะคะ บางครั้งมันก็เป็นด้วยความที่เฮาสนิทสนมนั่นละ เว้าไป บ่ได้คิดหยังหลาย แต่ว่ามันก็ไปกระทบกระเทือนเพื่อนเฮาผู้เพิ่นฟังนะคะ ฉะนั้นเฮาก็ต้องได้ระวังจบเจือ สมัยแต่กี้อนุสรณ์เป็นคนที่เว้าปากพร่อยมากเลย คันสิว่าเนาะ เว้าภาษาบ้านๆ ของเฮาเว้า แม่อุบาสิกาลาวว่า อัน จะแม่นมึง จะแม่นมึงบ่ฮู้จักห้าจักสิบ จะแม่นมึงเว้าลวง มึงเป็นเด็กน้อย มึงเป็นหยังสิไปเว้าให้ผู้ใหญ่แบบนั้น ลาวว่า ตื่นเด้แม่ ตื่น จำได้เท่าทุกมื้อนี้ ฉะนั้นขอฝากญาติธรรมของเฮาทุกคนว่า เฮาบ่รู้มาแต่ต้นดอกแม่ แต่สิ่งหนึ่งที่มันเฮ็ดให้เฮารู้ได้ คือฟังคำสอนของเพิ่นนะคะ เพิ่นบ่สอนให้เฮาไปในทางที่บ่ดีดอก ถึงแม้ว่าเพิ่นอาจสิใช้คำเว้าที่บ่รื่นเริงหูกะอย่านะคะ ถ้าเฮามองในลักษณะว่าเพิ่นสอนเฮานี่ แม้แต่กระทั่งเพิ่นด่าเพิ่นฮ้าย ถ้าเฮาสิเอามาเอาประโยชน์ของมันนี่ มันก็สิเป็นประโยชน์อยู่นั่นเอง เช่น โอ้ เฮาเฮ็ดจั่งซี้ เพิ่นเว้าให้เนาะ เพิ่นฮ้ายเนาะ แบบนี้ แม่นบ่ เฮาก็ต้องแก้ไขเด้ บัดนี้ แม่นบ่ อย่างเช่น หมาแมวที่เฮาเลี้ยงไว้นี่ มันรู้เด้ว่าอันใดเฮา อันจั่งซี้เพิ่นบ่มัก อันจั่งซี้เพิ่นห้าม มันฟังภาษาเฮาบ่รู้เรื่องดอก แต่มันจะดูลักษณะอาการ เลียนแบบเฮาได้ แต่ว่ามันบ่ได้เข้าใจความหมายของอันภาษามนุษย์ดอก แต่มันก็เลียนแบบเฮาว่าเฮาเฮ็ดจั่งใดมันเลียนแบบเฮาได้ แต่ว่าการที่มันสิไปคิดว่าจั่งซั้นจั่งซี้ วินิจฉัยจั่งซั้นจั่งซี้นะ บ่แม่น ผู้ลางคนพัดเข้าใจว่ามันฟังธรรมะรู้เรื่องอีกต่างหากพุ้นเด้นั่น มื้อนั้นยังได้เบรกกัลยาณมิตรของเฮาอยู่ว่า โอ้ อย่าไปเอาความเป็นมนุษย์ไปยัดเยียดใส่หมาเด้ ก็เลยได้ว่าจั่งซี้นะคะ อันนั้นมันเป็นความคิดของเฮาล้วนๆ นะคะ เพราะว่าเพิ่นเว้าแล้วว่าหมูหมากาไก่มันเป็นอาภัพสัตว์ มันฟังธรรมบ่รู้เรื่องนะคะ แต่มันมีอุปาทานขันธ์คือกันกับเฮาอยู่ แต่มันฟังธรรมบ่รู้เรื่อง เฮาอย่าไปคิดว่ามัน โอ้ มันคือฮู้จักสาธุเนาะ พัดว่า โอ้ย อย่าไปเว้านะคะ ฉะนั้น พอเฮาเว้าจั่งซี้แล้ว มันสิเป็นเรื่องของการสับสนจับต้นชนปลายบ่ถูก มันสิไปขัดแย้งกับการจัดระเบียบของสังคมเด้บัดนี้ แม่นบ่ล่ะ หมาก็คือหมา แม่นบ่ล่ะ มันบ่แม่นคน หมาก็คือหมา การจำแนกแจกแจงออกไป คนก็คือคน เฮาสิไปให้ ไปสอนมันเขียนกอไก่คือเฮาได้อยู่บ่ มันก็บ่ได้ เฮาก็จะต้องรู้ว่า เออ เขาก็อยู่อัตภาพตามเขานั่นละ เฮาอย่าไปเบียดเบียนเขา แค่นั้นก็พอ หาเขามาเลี้ยงแล้วอย่าให้เขาอดเด้ หาให้มันกินให้มันอิ่มเด้ จั่งซี้ต่างๆ นะคะ เป็นสิ่งที่ไทเฮาบ่ค่อยชัดเจนนะคะ เป็นไปพากันหลงงมงายว่ามันเป็นจั่งใด แต่กี้เฮาก็ฟังตามๆ กันมาว่า แมวนี่ส่ำเณรน้อย เพิ่นว่า มันบ่แม่นเด้อแม่เอ้ย อย่าไปคิดจั่งซั้น แมวก็คือแมว มันบ่ได้สามารถสิจะไปเทียบฐานะได้ส่ำเณรน้อย มันบ่แม่นนะคะ อันนี้ก็ได้ฝากทุกคนไว้นะคะ ว่า เออ เฮาจะต้องเข้าใจให้มันตรงประเด็น เฮาสิได้รู้จักแล้วก็จัดการได้ตามวาระตามระเบียบของสังคมที่เขาว่ากัน อย่างเช่น ที่หลวงพ่อพูดเสมอๆ ว่า ถ้าเจ้าบ่มีอีหลีน่ะ เจ้าบ่มีปัญหาอีหลี ก็ลองให้หลวงพ่อไปใส่กางเกงยีนดู ที่เพิ่นว่านะคะ ซึ่งมันก็เป็นไปบ่ได้นะคะ ระเบียบสังคมก็ยังต้องมีระเบียบสังคมคือเก่านะคะ ก็ต้องแยกแยะออกไปนะคะ สมมุติของโลกนี้เป็นจั่งใด เฮาก็ยังต้องควรเคารพนะคะ แต่ว่าบ่ได้ไปโต้แย้งกัน บ่ได้ไปเดือดร้อนโต้แย้งกัน ให้เข้าใจซึ่งกันและกัน บ่ได้ด้อยค่ากันนะคะ ว่า โอ้ย เจ้าเฮ็ดจั่งซี้ บ่ถูก ต้องเฮ็ดคือข้อยนี่จั่งถูก ฝ่ายเดียว มันบ่แม่นนะคะ มันก็สิออกสุดโต่ง อิหยังก็อย่า ถ้ามันออกสุดโต่ง ก็บ่แม่นธรรมะอีกเด้บัดนี้แม่ เพราะว่าธรรมะของพระพุทธเจ้า ธรรมะในพุทธศาสตร์ ธรรมะในศาสตร์ตัวนี้ นั่นก็คือในพรหมจรรย์นี่ก็คือ ความที่บ่อยู่เป็นกลางๆ บ่ไปนำรัก บ่ไปนำชัง แต่ว่าสิ่งเหล่านี้มันมีอยู่คู่โลกอยู่ เฮาจะต้องพัฒนาจิตใจของเฮาให้ตามไปรู้ไปเห็นสภาวะนี่ให้ได้ว่า อ๋อ แท้ที่สุด แท้ที่สุดแล้ว ท้ายที่สุดแล้วนี่ ทุกสิ่งทุกอย่างมันคือการเอิ้นตามสมมุติเท่านั้นนะคะ โดยเฮาบ่ได้ปฏิเสธความประสงค์ของสมมุติ คุณประโยชน์ของสมมุติ สมมุติก็มีประโยชน์ ถ้าบ่มีสมมุติ เฮาก็บ่มีคำอธิบายใดๆ ทั้งสิ้น การที่สิเฮ็ดให้เฮาเข้าใจธรรมะที่มันละเอียดละออ มันก็เป็นไปได้ยากนะคะ เพราะว่าเฮาบ่มีคำอธิบาย เฮาบ่มีตัวอย่าง แม้แต่กระทั่งคำอธิบาย ก็ยังเป็นแค่คำอธิบายเด้ ซั่นเพิ่นก็ยังว่านะคะ แต่ว่าเฮาก็ต้องทำความเข้าใจกับคำอธิบาย เอาความเข้าใจนี่ล่ะมาเฮ็ดให้เฮาเข้าใจในสภาวะที่มันเป็นจริงของมันได้นะคะ มันก็ต้องใช้คำอธิบายนี่เอง อันนี้ก็เป็นสิ่งที่เฮาก็ต้องได้จากการศึกษาของตัวเฮาเองนะคะ บ่แม่นว่าไผเว้าหยังมาก็เชื่อโลด บ่แม่นนะคะ เป็นเรื่องที่เฮาต้องศึกษาด้วยตัวของเฮาเอง ให้มันเป็นปัจจตังให้ได้ ปัจจตังไปเรื่อยๆ จนเป็นปัจจตังในสภาวะที่เย็นๆ บ่ฮ้อนบ่รน ปัจจตังในสภาวะที่เป็นนิพพานนะคะ อยู่แบบเย็น บ่มีฮ้อนมีรน บ่มีผิดมีถูก เฮ็ดอิหยังทุกอย่างขึ้นมาตามเหตุปัจจัยของสมมุติ ตามเหตุปัจจัย แล้วก็สักแต่ว่าทุกอย่างทุกเรื่องนะคะ บ่เฮ็ดให้เฮาถลำลึกไปในเรื่องใดๆ ต่างๆ บ่ว่าสิเป็นยินดียินร้าย อันนี้ก็คือเข้าสู่สภาวะที่มันเป็นกลางจริงๆ ที่สุดแล้ว เป็นสิ่งที่มันนำเข้ามาในจิตในใจ ให้มันกระพริบอยู่ในใจของเฮาแบบถี่ๆ จนสว่างจ้าคือหลอดไฟนะคะ จนสว่างจ้าคือหลอดไฟ โดยที่เฮาบ่รู้เลยว่าแท้ที่จริงแล้วมันกระพริบอยู่นะนะคะ ที่มันสว่างอยู่จั่งซี้ มันกระพริบอยู่นะ สมาธิของเฮาบ่ทัน สติของเฮาบ่ทัน เฮาบ่สามารถที่สิเหลียวเห็นการกระพริบถี่ๆ อันนั้นของมันได้ การปฏิบัติตนก็คือกันนะคะ เฮาก็จะต้องกระพริบถี่ๆ จนมันสามารถที่จะเห็นได้ว่าการคิด การพูด การทำแบบนี้ นำไปสู่กายกรรม วจีกรรม มโนกรรมนะ แล้วเฮาสิเอาตัวใดเป็นกำกับ เป็นตัวกำกับ มันจั่งสิเป็นสักแต่ว่านะคะ บ่เป็นวจีกรรม มโนกรรม กายกรรม อันนี้กับตัวเฮานะคะ ให้ระวังที่สุดเลย ถ้าเฮาบ่แยกแยะออกมาจั่งซี้ เฮาก็เข้าใจบ่ได้เด้แม่ อย่างเช่นมื้ออาทิตย์ก่อน อนุสรณ์บอกว่า ได้ฟังคลิปพระอาจารย์ราวีเนาะ เพิ่นบอกว่า อย่าพากันไปแบ่งบาปนำเขามาเด้ นั่นเห็นบ่ มันเป็นเรื่องที่เฮาบ่รู้เลยเด้ ในเรื่องของการว่า เอ้า ก็มันเป็นข่าวเนาะ เฮาก็เว้าตามข่าว บาดนี้พอมันเว้าตามข่าว เขาฟังข่าวมาผัด เจ้าของผัดไปเป็นจริงเป็นจังกับข่าว ทั้งโกรธทั้งสูน ทั้ง โอ้ย ซังเด้ ด่าเขาพร้อม อันนี้คือการเฮาได้ไปแบ่งเอาบาปนำเขามาแล้ว แทนที่เฮาสิเห็นว่ามันเป็นเรื่องของเขาก็ได้ เฮาก็สิไปแก้ไขเขา จัดการเขา ซึ่งมันเฮ็ดให้เฮาไปแบ่งแบบบาปเอานำเขามาโดยบ่รู้โตนะคะ ไผล่ะสิฮู้ได้นอกจากปัญญาของพระพุทธเจ้า นอกจากความรู้ของครูบาอาจารย์ ผู้ที่เพิ่นศึกษามาแล้วเพิ่นถ่ายทอดให้เฮารู้ได้ เฮาบ่รู้เด้ เฮาก็หลงงงงวยอยู่นี่นะ มันสิแม่นจั่งใด มันสิแม่นจั่งใด ก็เฮาเป็นคนคิดเอง มันว่าเนาะ มันเถียงธรรมะนะคะ มันเถียงสัจธรรม เฮาเป็นคนคิดอยู่นี่ สิบ่ว่ามีเฮาได้จั่งใด เฮาทุกข์อยู่นี่ สิบ่ว่าทุกข์ได้จั่งใด นั่นล่ะ เห็นบ่ ท้ายที่สุดเพิ่นแฮ่งแยกแยะออกไปว่า แม้แต่สุขหรือทุกข์ มันบ่สามารถที่จะแยกออกจากตัวเฮาได้เลย เพราะว่าจะสุขหรือจะทุกข์ก็ตาม มันก็มีตัวเฮาเรียบร้อยเข้าไปยึดแล้วเรียบร้อย มันจั่งสุขแล้วก็ทุกข์ เพิ่นว่า เห็นบ่แม่ เป็นคำที่ผันผวน เว้าวกไปวนมา แต่ว่ามีความเป็นจริงอยู่ในหั้นนะคะ มีความชัดเจนอยู่ในหั้นว่าเป็นจริงเช่นนั้นนะคะ อย่างเช่นเพิ่นบอกว่า เฮาบ่ได้มีตัวเฮา บ่ได้มีตัวเฮา บ่มีจั่งใด เฮาก็เจ็บอยู่นี่เด้ เพิ่นว่าเนาะ กำลังปวดอยู่นี่เด้ กำลังเจ็บอยู่นี่เด้ กำลังดีใจนี่เด้ กำลังเสียใจอยู่นี่ มันสิบ่แม่นเฮาจั่งใด นั่นล่ะคือตัวเฮา แต่ว่าเพิ่นผัดเว้าถึงเรื่องของการว่า ตัวเฮาอันนี้บ่ได้แม่นเป็นตัวเคิ่งเยิงที่มันยืนอยู่นี่เด้ บัดนี้ ตัวเฮาอันนี้มันคือความยึดมั่นถือมั่น แล่นไปดึงมา แล่นไปยึดมาซื่อๆ เด้แม่ ท้ายที่สุดตัวเฮาอันนี้ก็บ่จีรัง บ่ยั่งยืน ไม่เป็นอมตะ เดี๋ยวสักพักหนึ่งก็เปลี่ยนไป เฮาสิเห็นได้จาก เฮาบ่สามารถที่สิไห้อยู่นั่นเบิดมื้อได้ บ่สามารถที่สิเสียใจอยู่นั่นเบิดมื้อเบิดเว็นได้นะ มันจะต้องมีสักช่วงเวลาหนึ่งที่เฮา มันหยุดเสียใจ มันเปลี่ยนอารมณ์ไปได้ นั่นเห็นบ่ เฮาก็บ่เข้าใจอีกเด้ว่า เออ ก็นั่นไง ก็มันไม่เที่ยงไง เฮาบ่เข้าใจเด้ คันบ่ฟังครูบาอาจารย์เว้า ก็ย้อนว่ามันบ่เที่ยง แม่นบ่ล่ะ เพิ่นก็เว้าให้ฟังเลยเด้ แต่กี้เฮาก็ปฏิเสธเสียงแข็งค้านว่ามันสิบ่เที่ยงจั่งใด ก็เฮาอยู่นี่นี่ เฮาเว้าอยู่นี่ แท้ที่จริงแล้วแท้เฮาน่ะ บ่ได้ฮู้ว่าเฮาบริหารร่างกาย บริหารชีวิตอยู่กับการเปลี่ยนแปลงนั่นล่ะ แต่ถามว่าการเปลี่ยนแปลงมันมีประโยชน์บ่ มันก็มีอยู่เด้แม่ คันบ่มีการเปลี่ยนแปลง เฮาก็สิทุกข์เบิดมื้อเบิดเว็นเด้ ก็ย้อนมันมีการเปลี่ยนแปลง เฮาก็เลยได้ผ่อนคลายบ้างนะคะ เฮาบ่สามารถที่สิอยู่กับมันตลอด 24 ชั่วโมง โดยบ่มีการเปลี่ยนแปลงเกิดขึ้น มันเป็นไปบ่ได้นะคะ เพราะว่าแท้คือเพิ่นอธิบายแบบกว้างๆ เช่น ตอนแรกนั่งอยู่ก็ว่ามันเมื่อยก็เลยนอนลง แม่นบ่ ตอนแรกยืนอยู่ ยืนอยู่เมื่อยก็นั่งลง นั่งลงเมื่อย สักพักหนึ่งเมื่อยก็นอนลง นอนลงสักพักหนึ่งเมื่อยลุกขึ้นเด้แม่ อันนี้คือกิจวัตรของเฮาที่เฮาเป็นแบบนี้มาตลอด แต่เฮาบ่สามารถที่จะรู้เท่าทันว่าท้ายที่สุดและแท้ที่จริงแล้วนั่นก็คือทุกขณะของชีวิตของเฮานั่นเปลี่ยนแปลงอยู่ตลอดเวลา เปลี่ยนแปลงอยู่ตลอดเวลา แล้วทุกขณะของชีวิตนั่น เฮาพออยู่ได้ย้อนการเปลี่ยนแปลง เฮารู้บ่ทัน เฮารู้แต่ว่ามันคือการจัดการของเฮา แท้ที่จริงแล้วมันบ่ได้เกี่ยวกันกับเฮาเลย มันคือเหตุการณ์ที่มันเกิดขึ้น เปลี่ยนไปตามสภาวะของมัน เฮาสิอยากให้มันอยู่ขนาดใดมันก็บ่อยู่ เฮาสิอยากให้มันดับขนาดใดมันก็ดับ โดยที่บ่เกี่ยวกับเฮา โดยบ่เกี่ยวจากการจัดการของเฮาว่าเฮาไปบงการให้มันอยู่ ให้มันไปนะคะ มันเป็นไปเองโดยเหตุผลของมันในตัวของมัน เป็นเช่นนั้นเองของมันนะคะ เป็นปัจจตัง เป็นเช่นนั้นเองของมันเอง ซึ่งบ่เกี่ยวกับเฮาเลย เฮาสิรู้หรือบ่รู้ มันก็มีสภาวะนี้เกิดขึ้นอยู่ตลอดเวลา เฮาสิรู้ว่าอันนี้เอิ้นว่าทุกข์หรือเปล่า มันก็มีทุกข์อันนี้เกิดขึ้นอยู่ในโลกอันนี้ตลอดเวลานะคะ ซึ่งไทเฮาเจ้าข้อยปัญญาบ่ฮอดดอกค่ะแม่ บ่สามารถที่จะรู้ได้ดอกนะคะ อันเนี้ยขอรับสาย สายแรกของวันนี้นะคะ อ้าว คือหลุดไปเนาะ โทรมาใหม่เด้อแม่เด้อ ไผเนาะโทรมาเมื่อกี้นี่ เป็นรายการสดค่ะนะคะ โทรมาใหม่นะคะ มันหลุดไปแล้วนะคะ ขออนุโมทนากับญาติธรรมที่กำลังฟังนะคะ หวังว่าสิเป็นประโยชน์บ่น้อยก็หลายนะคะ ถ้าสุคนนำไป นำไปใช้ประโยชน์นะคะ นำไปใช้ประโยชน์กับการใช้ชีวิตประจำวันของพวกเฮานะคะ ให้มันเกิดประโยชน์นำ ประโยชน์มันเกิดจั่งใดวะติ ประโยชน์ก็คือเฮาจะต้องใช้ชีวิตเย็นลงง่ายขึ้นนะคะ จากการที่มันมากเรื่องมากราว อันนี้ก็ได้นะคะ ให้มันเย็นขึ้นให้ได้นะคะ ให้มันเย็นขึ้นให้ได้นะคะ ว่ามันสิเป็นแบบใดก็ได้นะคะ นั่นก็คือธรรมะกับชีวิตเป็นแบบนี้คู่กันเสมอไปนะคะ ขอโอกาสพักสักนิดหนึ่งนะคะ ฟังเพลงจักเพลงแล้วก็ค่อยมาพบกันใหม่นะคะ ทุกคืนทุกวันฉันถามตัวเอง เมื่อใจวังเวงถามตัวเองเกิดมาทำไม เราเกิดมาในชีวิตต้องการสิ่งใด เกิดมาทำไม เกิดมาทำไมมันไร้จุดหมาย เห็นหญิงและชายวุ่นวายสับสน เห็นเขาบางคนชีวีวกวนหม่นหมาง แย่งกินกามเกียรติเบียดเบียนกันอยู่ไปพลาง จุดหมายปลายทางแค่นี้หรือคือคนเรา เราเกิดมาเพื่อสร้างความดี ชีวิตนี้ต้องไม่มีทุกข์แผดเผา สร้างสันติสุขให้เกิดกับจิตใจเรา สันติภาพเล่าเราสร้างให้แก่สังคม วิธีหนทางใช้สร้างสุขสันต์ เราต้องช่วยกัน ไม่สร้างสิ่งที่หงายงม อบายมุขเราต้องไม่ยอมนิยม ให้มันอบรมสร้างปัญญาทำหน้าที่ตน เราเกิดมาเพื่อสร้างความดี ชีวิตนี้ต้องไม่มีทุกข์แผดเผา สร้างสันติสุขให้เกิดกับจิตใจเรา สันติภาพเล่าเราสร้างให้แก่สังคม วิธีหนทางใช้สร้างสุขสันต์ เราต้องช่วยกัน ไม่สร้างสิ่งที่หงายงม อบายมุขเราต้องไม่ยอมนิยม ให้มันอบรมสร้างปัญญาทำหน้าที่ตน ให้มันอบรมสร้างปัญญาทำหน้าที่ตน เมื่อมองด้านในแล้วใจจะเย็นเย็น ผู้ใดมองเป็นจะเห็นตัวตา ถ้าตารู้แจ้งเรื่องจิตสังขารปรุงแต่งมา รู้จริงแจ้งว่ามันเป็นเช่นนั้นเอง ธรรมชาติของจิตเกิดดับสลับกัน กำหนดไม่ทันก็เห็นเป็นอนละเวง อันความจริงแล้วมันเป็นเช่นนั้นเอง เพราะเป็นบทเพลงธรรมชาติวาดไว้ให้มี ธรรมเอ๋ยโอ้ธรรมชาติ ช่างชาญฉลาดสอนใจไว้ในวิธี ให้มันเกิดดับสลับกันไปในทุกนาที ความเป็นเช่นนี้นี่แหละคือตถตา โมหะจะหายสลายจนหมดไป เมื่อกำหนดใจรู้เห็นเป็นปัญญา รู้เท่านี้แหละ ดไป เมื่อกำหนดใจรู้เห็นเป็นปัญญา รู้เท่านี้แหละชื่อว่ารู้ศาสนา คือให้รู้ว่ามันเป็นเช่นนั้นเอง จบไปนะคะ เพลงธรรมะนะคะ ฟังสบายๆ แต่มีความหมายเป็นธรรมะมากๆ นะคะ ว่ามันเป็นเช่นนั้นเองนะคะ เอ๊ะ เป็นหยังผู้ใดโทรมา ธรรมะสวัสดีค่ะ หวัดดี หวัดดี กราบนมัสการเจ้าค่ะหลวงปู่ เปิดเพลงให้ฟัง บินเดียวบ่วันนี้ เจ้าค่ะ เจ้าค่ะ แม่ครูเพิ่นไปมุกดาหารเจ้าค่ะ บ่ เพิ่นไปหา เพิ่นว่าเพิ่นไปถวายอีหยัง เพิ่นสร้างหอระฆังอีหยังนี่ล่ะเจ้าค่ะ เพิ่นเฮ็ดหอระฆังเป็นเจ้าบ้านบ่ เพิ่นเฮ็ดอยู่ล่ะเจ้าค่ะ เพิ่นเฮ็ดสร้างแล้วเพิ่นก็เลยไปถวายกับคณะเพื่อนเพิ่นบ่ คณะครูอีหยังนี่ล่ะโยม เพิ่นชวนโยมอยู่ แต่โยมว่า เออ คันพี่ไปเดี๋ยวก็ไปโลด เดี๋ยวหนูสิไปจัดรายการ ก็เลยบ่อยากไป ไปเก่งเนาะเราก็ได้ แม่นอยู่เจ้าค่ะ โอ้ เพิ่นเก่งเรื่องการเดินทาง โยมนี่ยอมแพ้เด้อเจ้าค่ะหลวงปู่ กราบนิมนต์หลวงปู่เจ้าค่ะ มื้อนี้มีหยังมาฝากน้อ โอ้ย ก็บ่มีหยัง ก็ฟัง ก็มาฟังโดนเติบ ก็คือว่าเบิ่ง อันนี้ก็คือว่า 9 โมง ฝนสิตกเนาะ ฝนตกค่ำแน่เนาะ ซะเนาะ แม่นอีหลีล่ะ ฟ้าครึ้มว่าซั่นเจ้าค่ะปู่ เออ เบิ่งโทรศัพท์บอกว่าประมาณ 9 โมงก็ฝนจะตกหนัก มันสิตกค่ำวิทยุเพิ่นซะเนาะ ย่านฟ้าฮ้องอยู่ ยังออกตัวอยู่เด้เจ้าค่ะหลวงปู่ ว่าที่ก่อนเข้ารายการว่า หามันได้ตูนห่านโยมว่า แต่เก่ามันเอาดีเสียเด้ โอ้ แต่เก่าคือฟ้าเป็นฝน คือเขาเจ้าก็ปิดแล้วเด้อเนาะ เจ้าค่ะ ย่านเนาะ ฟ้ามันกำลังแฮงเด้ช่วงนี้เจ้าค่ะหลวงปู่ มันบ่ฝนตกกะซื่อ มันมีฟ้าพร้อม คุยธรรมะ บอกธรรมะ แต่ว่าทั้งคุยทั้งไลน์เขาจะเศร้าอะนะ เพราะว่าเขาเจ้า คุยแต่ทางฟังธรรมะ แต่นี่ครูสถานีหลวงตา ปานนั้น อ้าว เครื่องหนึ่งเพิ่นเปิดรับทางคุณ อย่าไปปิดก่อน เจ้าค่ะ เพราะว่ามันก็แหละ มันก็เบิ่งทั้งนี้ทั้งนั้นก็อยู่ที่ผู้ฟังที่สิเลือกเสพแบบใดเนาะเจ้าค่ะหลวงปู่ เพราะว่าเดี๋ยวนี้มันหลากหลาย มันหลากหลายในการที่นำเสนอ บางทีถ้าเฮาเข้าไปเบิ่งในทางโลกโซเชียลอีหยัง บางทีข้อมูล บางข้อมูลก็บ่ทันได้ถูกคัดกรองพร้อมเด้เนาะเจ้าค่ะหลวงปู่ ฉะนั้นมันก็เป็นเรื่องของที่เฮาผู้ที่เสพสื่อนี่ก็ต้องใช้วิจารณญาณพอสมควรเนาะเจ้าค่ะหลวงปู่ เออ อันนี้แหละฟังมันหลาย มันก็เลยทำให้ไขว้เขวอยู่เด้ เจ้าค่ะ แต่ละครูบาแต่ละอาจารย์ ความคิดความเห็น ความเข้าใจ ความใดมันก็ได้คนละแนว คนมันอยู่คนละบ่อนเนาะ คนละความคิด ปฏิบัติจั่งร้อยกรรมฐานมันมีฮอด 40 ห้อง เพราะหยัง เพราะครูบาอาจารย์ผู้เพิ่นเป็นอรหันต์ เพิ่นปฏิบัติกรรมฐานอยู่คนละบ่อน แต่ผู้ละอันสองอันเอามาโฮมกันเขียนให้ผู้เฮาเอามาปฏิบัติ สิเอาแบบใดก็ได้ บ่แม่นเอาเบิดทั้ง 40 เด้ หลายๆ แห่ง หลายๆ ที่ หลายๆ ท่าน บรรลุได้เพราะอะไร เข้าใจอะไรนี่ ก็เอามาร่วมกัน เอามาของผู้นั้นแหน่ ของผู้นี้แหน่ ก็มาเรียงใส่กัน มาเฮ็ดเป็นกรรมฐาน 40 ห้อง ผู้หนึ่งก็ไปทางกระซ้า 10 จั่งซี้ ผู้ใดไปทางกสิณ 10 จั่งซี้ ผู้หนึ่งไปอนุสติ 10 จั่งซี้นะ ผู้ใดก็ไปพรหมวิหารสี่จั่งซี้ ผู้ใดไปฌานสี่จั่งซี้ มันรวมกันไปรวมกันมา มันก็เป็นฮอด 40 เนาะ เจ้าค่ะ อันนี้แหละจั่งว่าความหมายว่า บัดนี้ผู้เรียนบัดนี้ ต้องรู้ให้เบิด อ๋อ มันบ่แม่น รู้อันใดอันหนึ่งก็ได้ พอได้เฮ็ดซะก็พอแล้ว จั่งว่าหลวงพ่อบอกว่า ที่จริงเราไม่ควรจะอยากรู้อะไรมากนักหนา ว่าซั่น คุยกับเขาว่างั้น กับพวกซั่น รู้แต่ผิดกับถูก ดีกับชั่ว อันนี้ผิด อันนี้ถูก อันนี้ชั่ว แค่นี้พอแล้ว การปฏิบัตินะว่า อันนี้มันผิดอย่าเฮ็ด อะไรมาประจวบเนี่ยว่า อะไรมาประจวบ ปัจจุบันขณะ เราก็ปฏิบัติสิ่งที่มันถูก สิ่งที่มันดี สิ่งที่ชั่วเราอย่าทำ สิ่งที่ผิดเราอย่าทำ แค่นี้ก็พอแล้วอะ ขอให้รู้ผิดรู้ถูก รู้ดีรู้ชั่ว แต่คำสอนของพระเจ้าก็ให้ละบาป ให้พยายามทำกุศลแม่นบ่ เจ้าค่ะ ให้ทำใจให้ขาวรอบ คำสอนเพิ่นก็เท่านี้ บัดนี้เฮาไปเรียนมาหลายๆ เรียนอดีต เรียนของใด ผู้ที่เพิ่นเป็นมาแล้ว เอามาเว้าสู่กันฟัง พอให้มันเข้าใจว่าเฮาสิเฮ็ดจั่งใดจั่งสิคือผู้นั้นน่ะนะ พระพุทธเจ้าเพิ่นสิปฏิบัติจั่งซั้น อรหันต์องค์นั้นปฏิบัติแนวนี้ อาจารย์นั้นปฏิบัติจั่งซั้น อาจารย์นี่ปฏิบัติจั่งซี้ เอา เพื่อสิเป็นกำลังใจเท่านั้น เพื่อสิเฮ็ดให้มันไปทางถูก อย่าให้มันไปทางผิดน่ะนะ ตรงๆ แล้วก็คืออาจารย์ ครูบาอาจารย์เพิ่นว่า ต้องได้สัมมาทิฏฐิก่อน จึงจะทำอะไรก็จะเป็นประโยชน์ แม่นบ่ล่ะ เจ้าค่ะ อันนี้แหละจั่งว่า ถ้าเฮาคิดจั่งซี้ เรียนหลาย แต่ปกติมันสิมาประคับประคองใจเฮา มันมีตัวอย่างที่ผิดที่ถูก เว้าให้เฮาฟัง ให้เฮากลัว ให้เฮาย้าน ให้เฮาจักทางนี่ แนวสิเฮ็ดมันบ่ผิดน่ะนะ เจ้าค่ะ แนวสิเฮ็ดมันดี อันนี้มันก็เป็นการดี บ่แม่นมันบ่ดี แต่ว่ามันบ่จำเป็นที่สิว่าไปเรียนเอามา เอาปฏิบัติเบิดครูอาจารย์เด้ แนวมันเป็นก็หลายๆ แนวอยู่ คนก็เป็น คือคนปัจจุบันเฮาเห็นกันนี่ คนที่เขารวย เขารวยย้อนคนละอย่างแม่นบ่ล่ะ เฮาสิไปเฮ็ดนำเบิดทุกคนน่ะบ่ ผู้ลางคนก็ถืกรางวัลที่หนึ่งก็รวยเด้แม่นบ่ เจ้าค่ะ ผู้ลางคนค้าขายก็รวย คนเลี้ยงหมูขายก็รวย ผู้ลางคนเลี้ยงม่อนขายไหมนี่ก็รวย ผู้เฮ็ดนาขายข้าวรวยก็มี แม่นเจ้าค่ะ ก็มีนั่นน่ะ แม่นเจ้าค่ะ เฮาสิเอาอันใดมาเฮ็ดได้ เฮ็ดบ่กูแนวมันก็เฮ็ดได้บ่ อันนี้แหละการเรียนการศึกษาเราต้องรู้จักธรรมวิจยะ รู้จักเลือกจักเฟ้น อันไหนเอา อันไหนไม่เอาน่ะนะ เรารู้มากๆ ก็บ่ใช่แล้วเฮาสิไปเอามาเบิดแม่นบ่ เจ้าค่ะ เฮาก็เลือกเฟ้นเอาสิ่งที่มันสิตรงกับเฮา กับอันเฮาสิเฮ็ดได้ กับมันอยู่ใกล้เฮา อันหมู่นี้จ้ะ จึงว่าหลวงพ่อชอบว่า ธรรมะคือปัจจุบันขณะ อดีตผ่านมาแล้ว มันก็เป็นอดีต เราไปเฮ็ดบ่ได้ อนาคตก็ยังเอื้อมบ่ทันถึง เฮาก็เฮ็ดบ่ได้ ปัจจุบันขณะ เราพบอะไร เราอยู่กับอะไร เราปฏิบัตินั้นให้ดีก็พอแล้ว แค่นั้นแหละ เฮาสิผ่านพ้ออิหยัง พ้ออันใด เฮาเฮ็ดอันนั้นให้มันถูกมันต้องตามคำสอนเฮา บันทึกคำสอนของพระพุทธเจ้าไว้ในสมองเฮาแล้ว ในจิตในใจเฮาแล้ว เฮาไปประจวบอันใด เฮาปฏิบัติให้มันเข้าร่องเข้ารอยเท่านั้นพอ บ่ได้ไปคิดว่าต้องอะไร แล้วก็อย่าไปใฝ่ฝันว่าอยากเป็นนั่นเป็นนี่ อยากเป็นโสดาบัน อยากเป็นอรหันต์ อย่าไปคิดจั่งซั้น เป็นหยังให้มันเป็นไปเถอะ ขอให้มันเข้าใจแต่เฮ็ดให้มันดีไปเรื่อยๆ ถ้ามันหมดกิเลส หมดอวิชชา หมดตัณหา มันสิเป็นพวกนั้นเอง บ่ฮั่นจะบอก แม่นบ่ล่ะ ถ้าเรารู้จักอันสิ่งหมู่นี้หลุดพ้นไปแล้ว มันก็สิเป็นของมันเอง สิเป็นหยังก็บ่มีผู้ให้คะแนน มันก็บ่อันนั้น บ่มีผู้จดให้ อย่างเฮาไปเรียนหนังสือนี่ ถ้าบ่สอบ บ่มีครูบาอาจารย์สิให้ข้อสอบ ถ้าจบหั้นจบนี่ เขาให้ใบประกาศออกมา มันก็บ่จักว่าเจ้าของได้ฮอดไสดอก เพียงแต่มันรู้สิ่งที่เรียนเท่านั้นเนาะ เจ้าค่ะ อันนี้แหละจั่งว่า ถ้าเฮาเป็นฝักใฝ่อยากเป็นนั่น อยากเป็นนี่ อยากบรรลุอย่างนั้น อันมันเป็นความดำริ มันก็จริง เป็นความมุ่งหวัง เป็นเจตนา แต่เราอย่าไปอยากกระด้างกระด้าง อยากเป็นให้มันได้ มันก็สิไปเป็นกิเลสตัณหา ถ้าปฏิบัติถูก มันก็สิเป็นอุปกิเลสนั่นนะ เจ้าค่ะ ถ้าเฮาภาวนา มันก็สิเป็นวิปัสสนูนั่นนะ เจ้าค่ะ ถ้าเฮาวิปัสสนา ทำวิปัสสนา มันสิเป็นวิปัสสนูปกิเลส เพราะเอาความอยากเข้าไปกั้นนั่นนะ เอาความอยากไปนำไป คือว่าความอยากมันเป็นตัณหา เพราะเฮาตั้งตัณหาสักวันจะเฮ็ดน่ะ เฮาก็เฮ็ดให้ธาตุของตัณหานั่นแหละ มันก็บ่โปร่งบ่ใสจักเทื่อ เฮ็ดด้วยความ บ่อยากก็บ่แม่น อยากก็บ่แม่น เฮ็ดด้วยความว่าง บ่มีหยังเฮ็ด คือความเฮ็ดให้มันว่าง มันจั่งสิไปได้ดีเด้ เจ้าค่ะ มันจั่งสิบ่มีแนวกีดขวาง เจ้าค่ะ คือตัวตัณหาตัวนิวรณ์ มันก็เป็นตัวนั้น ตัวสังโยชน์พวกพวกนี้ มันก็เป็นตัวกั้น ถ้าเฮาไปอยากไปยึด สังโยชน์มันเกิดจากนั้น ถ้าบ่มีอวิชชาและตัณหา พวกพวกนี้มันก็บ่เกิดนะ อันพวกว่าจั่งซั่น โอ้ อันนั้นมันมีแต่ไส อวิชชาและตัณหาเนี่ย มันก็เป็น แต่มันก็เป็นคุณเด้ พวกอวิชชาพวกตัณหาเนี่ย อย่าว่าบ่มีคุณเด้ มันเป็นกรรมคุณน่ะนะ เจ้าค่ะ มันพาเฮามาเกิดก็ย้อนพวกนั้นแล้ว เออ ถ้าบ่มีอวิชชาและตัณหา ก็ไม่มีภพ เฮาก็บ่ได้เกิด แม่นบ่ล่ะ อันนี้ก็เป็นบุญคุณของอวิชชาและตัณหาอยู่เด้ แม่หนูเอ้ย เจ้าค่ะ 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 มาคิดเอาแต่เฮา แต่อย่าสู่ไปสอนให้ผู้อื่น อวิชชาและตัณหาดีเด้อ สติมันสิไปเฮ็ดมันบ่ได้ มันดีอยู่ มันเป็นประโยชน์ แต่มันพาเรามาทุกข์ มันพาเฮาเกิด เฮาก็ชาติปีทุกขา ความเกิดก็เป็นทุกข์ แต่แม่นบ่ครับ เจ้าค่ะ เออ ถ้าบ่มีอวิชชาและตัณหา เฮาก็บ่มีภพมีชาติ บ่ได้มาเกิด เฮาก็บ่ได้มาทุกข์นี่นะ ถ้าจั่งซี้ก็ คันว่าเพิ่นเกิดมาแล้วดีใจจั่งซี้ มันก็ได้บุญ ได้กุศลนำอันอวิชชาและตัณหาเนี่ยพามาเกิดเนาะ เจ้าค่ะ เกิดมาแล้วได้มาศึกษาธรรมะ จนรู้แจ้งก็ย้อนอวิชชาเด้เนาะ เจ้าค่ะ หลวงปู่ เอ้า เว้าอยู่เดี๋ยวนี้ คือเพิ่นเว้านั่นน่ะ ไม่ใช่เราพูดว่าเรา พวกเพิ่นอันเรียนคักๆ เพิ่นว่าข้าพูดเล่าน่ะบ่แม่น มันไม่มีเรา พระพุทธเจ้าก็ไม่มีเรา บ้า ว่าเราตถาคตก็ยังมีอยู่ในวันนั้น อันนั้นพวก เพิ่นว่าพวกนั่นมาเขียนทีหลังนี้ ยัดเยียดให้พระพุทธเจ้า พระพุทธเจ้าไม่มีตัวมีตนเนี่ย เว้าไปว่ะ บ่มีตัวมีตน ไผสิไปเป็นพระพุทธเจ้าวะ หันบ่อยากเถียงดอก ฟังเขาเว้าไป โอ้ จู มันเกินไป ว่ามันอันเกินไป ไม่มีเรา คือว่าอย่าไปยึดมั่นถือมั่นว่าเป็นตัวเป็นตนของเรานี่นะ ใช่ เขาเจ้าบ่เข้าใจตรงนี้เนาะเจ้าค่ะ มันออกสุดโต่งเนาะหลวงปู่ เนี่ย ยึดมั่นถือมั่นนี่มันเป็นอุปาทาน แม่นบ่ล่ะ เจ้าค่ะ คือเฮายึดขันธ์ห้านี่ครับ ขันธ์ห้านี่เฮายึดมั่นถือมั่นว่าเป็นของเฮา มันพาเฮาทุกข์ อุปาทานขันธ์ทั้งห้าเป็นตัวทุกข์ ฟังกะเพิ่นว่าขันธ์ห้าเป็นตัวทุกข์เด้ ขันธ์ห้าแล้วเป็นตัวทุกข์ แต่อุปาทานเนี่ยมันเฮ็ดให้ทุกข์นะ เอ้ยน่ะ ท่องว่าซั่น จนว่าปานนี้จั่งเข้าใจความหมายมันเด้หลวงปู่ เข้าใจอยู่แต่กี้ แต่มัน ย้อนหยังล่ะแม่หนู เจ้า ย้อนเฮาพิจารณา เฮาภาวนาเด้ เจ้าค่ะ ธรรมนี่มันหมายความว่าจั่งใด มันอยู่หม่องใดหม่องมันพาให้ทุกข์นี่นะ เออ ชาติปีทุกขา ความเกิดเป็นทุกข์ เกิดมามันเป็นหยังแก่ทุกข์ เกิดมาเพราะมันมีธาตุสี่ขันธ์ห้า แม่นบ่ล่ะ เพราะมีธาตุสี่ขันธ์ห้า เฮาก็ไปยึดว่าเป็นตัวเป็นตนเฮาบัดนี้ มีอุปาทานปุ๊บโลดแม่นบ่หลวงปู่ เออ ยึดตัวว่าตนของเฮาตลอดไปเด้ บ่แม่นยึดซื่อๆเด้ บ่แม่นยึดว่าเป็นของเฮาซื่อๆเด้ ถ้ายึดว่าตัวว่าตนเฮานี่ก็ปฏิบัติให้มันดีมันหยังไป บ่คิดว่าสิได้ มันสิเป็นของเฮาตลอดไป ฮู้จักว่ามันสิเป็นอนัตตาอยู่แล้ว เออ มันเกิดขึ้นตั้งอยู่ดับไป ฮู้จัก ถ้าฮู้จักตัวนั้นเนี่ยมันก็สิง่าย ก็บ่เป็นหยังเด้เนาะหลวงปู่ ถ้าบ่จักตัวนั้นก็ไปยึดว่าเป็นของเฮาตลอดไปนี่มันก็ ตัวนี้แหละมันพาให้ทุกข์นี่นะ เจ้าค่ะ บางท่านนี่เพิ่นว่าให้ปล่อยวาง บ่ให้แม่นตัวแม่นตนของเฮา แต่เดี๋ยวนี้บ่ทันปล่อยได้ ยังเฮายังใช้มันอยู่นั่นนะ ปล่อยแม่แม่หนู ปล่อยแม่บ่ได้เมือเด้อ บ่ปล่อยแล้ว มันสิเหี่ย คนสิลักเอาบัดว่าเด้เนาะหลวงปู่ หวงแหนฮอด ให้เบิดเคารพหวงแหน สิ่งที่อับอาย สิ่งที่ประเพณี สิ่งที่มันเป็นลามกทุกอย่าง สิ่งที่คนปกคนบังก็ปกมันไว้แม่นบ่ล่ะ เจ้าค่ะ ทั้งๆที่บ่แม่นของเฮาเด้ มันบ่แม่นของเฮาจั่งใด ก็ของเฮาเนี่ย แต่มันบ่แม่นของเฮาตลอดไปนะ ขณะนี้เวลานี้ เฮาอาศัยมันอยู่ มันก็ต้องเป็นของเฮา เป็นที่พึ่งอาศัยเด้ เออ ถ้าเจ้าทำความดี เจ้าเอาหยังทำ คันบ่ร่างกายนี่ทำ ทำความชั่วก็เอานี่แล้วทำ จั่งว่ามันเป็นอัพยากตาน่ะนะ เจ้าค่ะ มันไม่เป็นกุศล ไม่เป็นอกุศลเด้ ขันธ์ทั้งห้าเนี่ย มันเป็นอัพยากตา อัพยากตาคือเป็นอัพยากฤต เป็นกลางๆน่ะนะ เราจะเอาไปทำบาปก็ได้ เอาไปทำบุญก็ได้ นี่นะ จั่งว่ากุศลธรรมานี่คือฝ่ายกุศลแม่นบ่ อกุศลธรรมาคือฝ่ายอกุศล คือฝ่ายบาป อัพยากตะนี่ อัพยากตะคือหยัง คือขันธ์ทั้งห้านี่แหละ ของเฮานี่แหละ ตนตัวเฮานี่แหละ จิตใจเฮานี่ ธาตุขันธ์เฮานี่ ปัญญาเฮานี่แหละ เป็นอัพยากตะเด้ เอาไปคิดทางผิดก็ได้ จิตใจเฮา จิตเฮานี่ก็ได้ เอาไปคิดทางถูกก็ได้ จั่งว่ามันเป็นอัพยากตะอยู่ มันเป็นกลางๆ นะ เป็นกลางๆ มันบ่เป็นของไผ เจ้าค่ะ บ่เป็นของบาป บ่เป็นของบุญ บ่เป็นของอกุศล บ่เป็นของกุศลน่ะนะ เจ้าค่ะ เพิ่นจะว่าอัพยากตะ แปลตรงๆ ก็คืออัพยากฤต คือเป็นกลางๆ ถ้าไปเทียบอันอื่นก็เทียบยาก เทียบตัวเฮานี่ มันก็เป็นกลางๆ อยู่ เฮ็ดชั่วก็เป็นเด้ แม่หนูอยากเฮ็ดชั่วก็เป็นอยู่เด้ เจ้าค่ะ เฮ็ดดีก็เป็น แม่นบ่ล่ะ เจ้าค่ะ เจ้าค่ะ คนผู้เก่านี่เดียว ซุมเก่านี่เดียว ปากอันเก่า ตัวอันเก่า ตาอันเก่า หูขาอันเก่านี่เดียว แม่นอยู่เจ้าค่ะ คือหลวงปู่ว่าเทื่อก่อน อันเอียงไปหนึ่งมันก็เป็นซ้ายเด้ เอียงไปอีกหนึ่งมันก็เป็นขวา อันตรงกลางก็ตัวเฮานี่แหละตรงกลางเนาะเจ้าค่ะหลวงปู่ นั่นแหละทางสายกลาง กลางมันอยู่ไสบัดซอก บ่จักกลางมันเนาะ ว่าบ่กลางมันเจ้าของอยู่ ตะวันตกอยู่ทางไหน ตะวันออกอยู่ทางไหน กลางมันอยู่ไสก็อยู่บนน้ำเฮายืนนี่เลย แต่ว่าคันยับไปอีกทางหนึ่งก็ไปทางตะวันตก ยับไปอีกหนึ่งไปทางตะวันออก ถ้ายืนของเก่ามันก็เป็นกลางโลด แต่ว่า อันนี้แหละ แต่ว่าความหมายคำพูดน่ะมันคล้ายสิใหญ่สิโต แต่ความจริงๆ น่ะมันบ่ได้ใหญ่ได้โต แต่เอามาเป็นความเว้า บางอย่างมันก็เป็นการยากการหยังเด้ แม่นบ่ล่ะ แม่น แม่นเจ้าค่ะหลวงปู่ คนก็เข้าใจยากย้อนคำเว้านี่ล่ะ ลางเทื่อก็ได้ อ้าว โยนิโสมนสิการ เอาลองดูเจ้าบัดนี้ แม่นหยังน้อบัดนี้ ไปค้นไปคว้าหาดู ความคิดซื่อๆ แท้ ความคิดไตร่ตรองซื่อๆ เป็นโยนิโสมนสิการ คือความคิดไตร่ตรองเนี่ย ถ้าบ่คิดย้อนไปหาไป มันก็บ่เป็นโยนิโสนะ เจ้าค่ะ อันนี้แหละ เฮาเรียนไป แต่เฮาต้องเข้าใจ คำไหนที่รู้ อย่าให้มันรู้แค่สมอง ให้มันถึงใจ ถ้ามันไม่ถึงใจก็พิจารณาและก็การกระทำการให้มันรู้แจ้ง ให้มันเห็นจริงอะนะ เจ้าค่ะ มันจั่งสิเป็นปัญญาน่ะนะ เจ้าค่ะ ถ้าอยู่แค่สมองมันเป็นสัญญาได้ จำได้ เจ้าค่ะ จักหน่อยมันลืมในเรื่องที่จะลืมก็ไปไว้ เขียนไว้ในสมุด มันก็อยู่ในสมุดอะไรแบบนั้น เจ้าค่ะ มันก็บ่ได้อยู่นำเฮา มันต้องเอาเข้ามาถึงใจ ต้องทำให้มันเป็น ข้าวละซองคือแซ่บ ข้าวหยังใส่แหน่น่ะ ไปเรียนจดเอามา แล้วก็อย่าเอามาไว้ซื่อๆ เด้อ ต้องเฮ็ดเบิ่งเด้ เฮ็ดให้มันเป็นข้าวละซองเด้ เฮ็ดน้ำเฮ็ดหยังมันเป็น กินเบิ่งแซ่บ เอ้ย บ่ฮู้จักแล้วบัดนี้ บ่ได้คิดสงสัยอีก ว่างบ่บัดนี้ ใจบัดนี้ บ่ได้คิดว่ามันเอาหยังใส่น้อ บ่ได้คิดเด้ เนาะ บ่ได้ไป บ่ได้ปรุงได้แต่งอีกในใจ ฮู้จักคักแล้ว อันนั้นคือปัญญามันเกิดขึ้น มันก็แจ้ง แจ้งย้อนหยัง ย้อนจักษุ จักขุงอุทปาทิ ญาณังอุทปาทิ ปัญญาอุทปาทิ วิชชาอุทปาทิ อาโลโกอุทปาทิ เฮาสอน เฮาน่ะ เจ้าค่ะ ห้าอย่างนี่มันเป็นอันที่ปัญญาของเฮาทั้งนั้นเลย เจ้าค่ะ เห็นด้วยตาก็ได้ เห็นด้วยญาณก็ได้ ญาณคือการหยั่งรู้ เห็นด้วยวิชาการศึกษาก็ได้นะ เห็นด้วย เห็นแจ้งเห็นจริง เห็นด้วยแสงสว่าง อาโลโกจั่งซี้นะ เจ้าค่ะ เป็นภาษาบาลีก็คือใหญ่คือโต บัดหาแกแปลมาเป็นภาษาเฮา ก็บ่ได้หลวงได้หลายหยังเด้แม่หนูเอ้ย บางอย่าง เจ้าค่ะ เจ้าค่ะ แต่บางอย่างหลาย แต่ได้คือทุกข์อย่างนี้ สมุทัยอย่างเดียว โห เบิดครอบโลกเลยบาดนี้ ขยายออกไป เป็นหยังแน่ทุกข์บัดนี้ เอ้า เจ้าว่าอันใดถูก เว้าได้ก็ถืกเบิด เพราะมันพาทุกข์เบิดน่ะ พวกน่ะ แม่นเจ้าค่ะ เว้าได้ก็ถืกเบิด บ่ผิด แต่ผู้ฟัง ผู้บ่คิดนำว่าผิดนั่นน่ะ เจ้าค่ะ เถียงกัน เถียงกันบัดนี้ ความผิด ความถูก คือความบ่เข้าใจตรงกันนั่นน่ะ มันผิด มันถูก อันนี้แหละ การแปลว่าเฮาศึกษาธรรมะ ก็มาพิจารณาเจ้าของ ธรรมะไปหาไส บ่ต้องไปหาไส นั่งอยู่ก็มอง มันสิเกิดขึ้นในความคิด ในปัญญา ในตน ในตัวเฮานี่ เดินไปย่างไปนำหมู่นี่ มันสิพ้อ มันสิมีแนวให้เฮ็ดอยู่หั่นล่ะ แต่ละมื้อนี่ มื้อบ่มีเวียกมีบ่ แต่เกิดมานี่ เอา โอ้ย มื้อนี้บ่มีเวียก บ่มีดอก บ่มีดอกเนาะเจ้าค่ะ จังนั้นก็ไปหาแนวเฮ็ด โอ้ย จังแม่น ดังนั้นก็ได้มีลมหายใจแล้วเนาะ เจ้าค่ะ เราต้องได้หายใจอยู่ตลอดน่ะ คันซั่นก็บ่ได้ มันต้องเต้นอยู่ คือหัวใจนี่แม้เกิดขึ้นมาเต้นอยู่ป๊อก ป๊อก ป๊อกอยู่เลย นอนหลับก็เต้น แต่เจ้าสิอยู่ในยาก็สิเต้นอยู่นี่ มันจริงอยู่เด้หัวใจ บ่เคยหยุดจักเทื่อ คือหลวงปู่ว่าเนาะ มันทำงาน บ่หยุดจักเทื่อ 80 90 ปีก็ยังเต้นอยู่เด้อ นอนก็เต้น บ่นอนก็บ่เต้น เต้นผิดจังหวะเนี่ยก็บ่ได้ หมอหายา หมอว่าเต้นบ่ครบ บ่ครบจำนวน ต้องเท่านั้นเท่านี้ มีกฎมีเกณฑ์พร้อม เจ้าค่ะ ตั้งนาฬิกาใส่ เต้นให้พอดีกับนาฬิกาเขาพอ เจ้าค่ะ อันนี้แล้วธรรมะนี่เฮาสิไปคิดไปไกล คิดอย่าไปคิดไกลเจ้าของ คิดในตัวเจ้าของ ธรรมะก็คือธรรมะ การปฏิบัติ ปฏิบัติใส ปฏิบัติกายเฮานี่แหละ รู้แจ้งโลกก็อยู่ในกายเฮานี่แหละ รู้กายในกาย รู้เบิดกู้อย่างนี่ การไอ้กรรมฐาน สักกายทิฏฐินี่ก็รู้กายในกายแม่นบ่ล่ะ ก็ถามมันคือหยัง โอ้ย กายะก็คือหยัง ก็เขียนกาย ตัวจักเป็นปานกายะเนาะ หรือเขียนคนละแนวอยู่บ่ กายะกับกายนี่วะ อันนี้แหละ ไอ้พวกกัน พวกเพิ่นอัน ครูบาอาจารย์ผู้เพิ่นติดตัวหนังสือ อันนี้หมายถึงทางด้านกายะ หมายถึงแบบนั้น เพิ่นนี่ไปแล้วคนน่ะบัดนี้ หลวงพ่อว่า โหด กายะกับกายมันก็เขียนอันเดียวกันตัวว่า อ่านภาษาบาลีก็อ่านกายะ คือโอวาทปาฏิโมกข์ อ่านอย่างนี้อ่านโอวาทปาฏิโมกข์ โอวาทก็ได้เนาะเจ้าค่ะ โอวาทก็ได้ อ่านเป็นภาษาไทยบ่ว่า ภาษาบาลีเป็นหยังจะบ่อ่านกันซะ อ่านก็ได้ บ่เป็นหยังอ่านก็ได้ โอวาทปาฏิโมกข์ เอกัคคตาหมู่นี่เด้อ โอ้ย เอกก็บ่ว่าเอก ก็อันเดียวกัน อันเดียวกัน แล้วหมู่เจ้าก็เรียนเก่งเว้าเก่ง แต่ความหมายของมัน บางอย่างเนี่ยเขียนแบบเดียวอ่านไปหลายๆอย่าง บางอย่างเนี่ยหลายๆอย่างก็มารวมอยู่อันเดียวนี่นะ ก็เคยเว้าสู่ฟังอะ จิตมันมีกี่ดวง โอ้ย ถามใครวะ ถามหลวงพ่อ หลวงพ่อว่ามีดวงเดียวเนาะ เขาก็ โอ้โห เขาก็ 89 ดวงพุ้นเนาะ มึงเอาไปไว้ไสแน่ คือหลายแต่ว่ามึงมันไว้แต่ว่า เลยบอกว่าอันนั้นมันอาการของจิต มันไม่ใช่จิต จิตมันมีอันเดียว แต่มันอาการมันหลาย อาการมันหลายแบบ มันเปลี่ยนแปลงไปตามกาล ตามวาระ ตามอาการกับตามการของมัน การกับความแปรของจิต มันแปรไปได้หลายอย่างว่ะ มันเป็นไปได้ ได้ว่า มีดเล่มเดียวนี่ แกเอาไปถางป่าก็เป็นเครื่องมือถางป่าแล้วว่ะ แกเอาไปทำจักสานอย่างนี้ก็เป็นเครื่องมือการจักสาน การ แกเอาไปหั่นผักในครัวก็เป็นเครื่องมือหั่นผัก แกหั่นเนื้อก็ว่าเนื้อ มีดดวงเก่านั่นแหละ เอาไปฟันหัวคนก็เป็นอาวุธอะ เห็นไหม อันเดียวไหมล่ะ อันเดียวเนี่ย นี่ แต่ทำไมมันหลายอย่าง แต่ว่าจิตก็อันเดียวเนี่ย เอาไปทำหลายๆอย่าง เจ้าปฏิวัติไอ้ อีหยังไอ้ สติปัฏฐานสี่ เวลาปฏิบัติ ผมปฏิบัติจิต สมมุติสติ มันอยู่ในสติปัฏฐานสี่ ตามไปเรียนจริงๆ มันบ่มีซ้ำ กายเวทนาจิตธรรม มันบ่มี มันบ่มี กายเวทนาจิต มันบ่มีสติเลย อันสติปัฏฐานสี่นั่นวะ ในหั้นมันบ่มี อ่านมาดู วิธีไปเขียนไปอ่านน่ะ กายเวทนาจิตธรรม อ่านไปจนจบ ก็ตั้งสติอยู่หัวหม่องนั่นแหละวะ คือสตินี่ อันเดียวนี่แหละ แต่มันไปอยู่ได้หลายบท จิตสติเอาไว้สมไป เอาไปโพชฌงค์ก็ว่าสติสัมโพชฌงค์แม่นบ่ เจ้าค่ะ เอาไปไว้ไอ้มรรคมีองค์แปดก็ว่าสัมมาสติ สัมมาสติ เอาไปไว้อินทรีย์ก็ว่าไอ้สติอินทรีย์แม่นบ่ สติอินทรีย์ ไว้พละก็สติพละแม่นบ่ล่ะ เจ้าค่ะ ก็สติเราหรือมันคนละอย่างบ่ เจ้าของว่ามันสิบ่เก็บสติมาบ่ครบ มันสิเป็นบ้าได้หั่นว่าสติบ่ครบ สตินี่มันสมบูรณ์ มันต้องครบเด้อว่า ถ้าสติไม่เต็มน่ะ เป็นบ้าว่ะ ไอ้เฮาบ่เป็นบ้าเพราะสติเต็มแต่คู่มื้อนี่ เอาไปเฮ็ดหยังก็คือสติอันนั้นแหละว่า เอาไปเฮ็ดหยังก็ว่า อันเดียวกัน มันแปลไปแต่ละหม่อง อย่างไอ้ใบไม้นี่เป็นผัก ใช่ไหมล่ะ ถ้าเดี๋ยวเอามากินก็เป็นผัก พวกเนื้อพวกอะไรมาหั่นผสมกันเข้าไปก็เรียกว่าอาหาร แม่นบ่ล่ะ เจ้าค่ะ ไม่ได้ว่าผักกับเนื้อกับพริกกับอะไรบ่มีผู้ว่าดอก แล้วก็ว่าอาหาร เพราะว่าเปลี่ยนชื่อแล้ว กินเข้าไปเลย ลงไปในท้องมัน มื้ออื่นออกมาว่าหยังบ่นี่ ว่าอาหารนี่ มันบ่ได้ว่าได้อันเก่าน่ะ บ่ได้เอาไปทางไหน มีซุมนั่นล่ะเข้าไป คืออาหารนั่นน่ะ เข้าไปในท้อง มื้อเช้ามันออกมาบัดนี้ บ่ได้ว่าได้ว่าอุจจาระ ว่าได้บัด เปลี่ยนชื่อมันอีกแล้วเด้อบัดนี้ เปลี่ยนชื่อมันอีกแล้ว เป็นหยังจั่งบ่ว่าอาหารเก่า อาหารมันออกมา อาหารหวาน พวกเนื้อพวกหยัง คือบ่เว้าว่า อันนี้แหละคืออันไหนคือกัน ให้เฮาคิดจั่งซี้ว่า มันอย่างไอ้กาย ไอ้อย่างไอ้จิต มโนจิตวิญญาณนี่นะ สามอย่างนี้เป็นธรรมธาตุอันเดียวกันนี่ โอ้ พวกพระปิ่นเขาเถียงเลยแม่หนูเอ้ย เจ้าค่ะ เพราะเขาเรียนหลายเด้ เขาเรียนหลาย เขาแปลไป อันหมู่เจ้าแปลอาการของมันว่า มโน มโนนี่ จิต มโนจิตวิญญาณนี่ วิญญาณก็อยู่ในอำนาจของจิต ถ้าบ่มีมโนก็จิตวิญญาณก็บ่มีว่ะ คิดเบิ่งคักดูว่าเจ้าสิไปขาดกันได้บ่ แต่เป็นหยังจะเอิ้นอาการของมัน ถ้านึกอยู่นี่เป็นมโนว่ะ ถ้าไปจดไปจำเป็นจิต ถ้าเป็นรู้สึกนี่เป็นวิญญาณว่ะ อันเก่านั่นแล้วว่าแต่ดอก เฮาสิบ่ ว่าเฮาเสียไปแบบนี้ ของหลวงพ่อมันน้อยว่ะ มันบ่หลายว่ะ เพราะว่าทุกอย่างโฮมมาใส่อยู่บ่อนเดียวกันเบิดว่ะ ปฏิบัติอย่างเดียวคือโฮมมาใส่ไว้ในหัวใจนี่ ปฏิบัติใจนี่ให้มันดีก็จบว่ะ มันสิสุขก็อยู่ที่ใจ มันสิสุขก็อยู่ที่ใจเนี่ยว่ะ มันหลบหน้าหลบหลัง มันสิหลงสิลืมก็อยู่ที่ใจนี่เนี่ยว่ะ หลวงพ่อบ่ได้ไปหม่องอื่น มันโฮมหม่องเดียวนี่ว่ะ บ่ได้ไปว่าอยู่อวิชชา อยู่อุปกิเลส อยู่นิวรณ์ บ่ได้ไปฮอดโพ้นว่า บ่ได้ไปไกลปานนั้นนะ อันนี้แหละ เฮาศึกษาธรรมะ คำเว้าหลายๆ เพื่อเฮาเข้าใจ จริงๆ แล้วมันอยู่ในตัวเฮานี่เบิด ฉันเพิ่นจั่งให้หลับตา ให้พิจารณาตัวเอง พิจารณากายตัวเองนี่ ธรรมะมันอยู่ในนี่ เอาไปเขียนไว้ในหนังสือเล่มใหญ่ๆ ก็เขียนออกจากนี่เบิดนะ เจ้าค่ะ เขียนออกจากไอ้กกศอกหญ้าว่าหนาคืบนี่นะ แต่ไปแปลไปหลายอย่างเพื่อหยัง เพื่ออยากให้เฮาเข้าใจ เพื่ออยากให้เฮารู้จักเจ้าของนี่นะ เจ้าค่ะ อันนี้ถ้าเขาบ่เขียนออกไปกว้าง มันก็บ่จะ เอ้ย เพราะว่าไผก็รู้จักอยู่ดอก เพิ่นว่าเด้บัดนี้ ว่าได้บ่อยากเรียนนี่มันไกลๆ โอ้ย เว้าซ้ำนี่ก็บ่จัก คันไปเว้าพู้นตั้งแต่ดึกดำบรรพ์ แต่ปู่สังกะสา ย่าสังกะสีพู้น หูตั้งต้องร้องขึ้นเด้บัด คนก็ได้เนาะ คนฟังก็ได้ ปู่สังกะสา ย่าสังกะสี สีขี้ไคลแล้วมาปั้นเป็นรูปแม่ญิงผู้ชาย จั่งได้เกิดเป็นมนุษย์ อันปู่สังกะสา ย่าสังกะสี ไผปั้นเพิ่นว่ามิดจริงๆ บ่มี บ่ใช่ เพิ่นจะเกิดได้ว่าได้มาปั้นมนุษย์ ไผปั้นอันปู่สังกะสา ย่าสังกะสี แม่นไผเป็นผู้ปั้นเพิ่น ไม่ บ่มีผู้ตอบ บ่ตอบบ่ได้แล้ว เพราะว่าเพิ่นเรียน บ่ได้เรียน เพิ่นฟังมาแต่แท้นะ ฟังมาแค่นั้นเว้ยเนาะ ฟังมาแค่นั้น ของการยกขึ้นมาเพื่อจะให้เข้าใจซื่อๆ เพื่อจะให้มันเบิดไปนะ คำถาม ให้มันจบ อันนี้แหละแม่หนูเอ้ย อันนี้ก็แล้ว เจ้าค่ะ บ่ต้องไปนั่น มันที่ของที่เฮาเห็น เฮารู้ เฮาพ้อนี่ สิ่งใดบ่เว้าสู่ฟังว่ามันดี สิ่งใดผิด เอาว่าสร้างบ่ เว้ามาสร้างสู่มันผิด ว่ามันผิด มันบ่ดีซะแล้ว เจ้าค่ะ ที่จริงสิ่งต่างๆ มันบ่ดีจักแนวเด้ คันพูดตามหลักมัน เพราะว่ามันสิตายเบิดคู่แนวอยู่นั่นนะ แม่นเจ้าค่ะ เฮาไปยึดมัน มันก็พาเฮาตาย นี่แหละจั่งว่า ให้เข้าใจเถอะ รู้แล้วคือการปฏิบัติธรรม ให้รู้จักว่าสิ่งใดเกิดขึ้นแต่สิ่งนั้นย่อมดับไปเป็นธรรมดานะ มันเกิดขึ้น ไม่มีอะไรที่ยังยั่งยืนอยู่ได้ มีแต่เกิด เกิดขึ้นก็ดับไป เกิดเป็นก็ตายเป็นนั่นนะ เพราะเข้าจักรนี่มันเกิดครอบคลุมจักรวาลได้เด้ บ่ต้องไปเรียนหลาย เรียนแต่แค่ว่าอิหยังก็อย่างมันเกิดขึ้นดับไป ฉะนั้นเราต้องเบิ่งอันใดก็อย่าไปออนซอนมัน ก็อย่าไปซังมัน อย่าไปเกลียดมัน อย่าไปคักนำมันหลายว่าติ ว่านั่น อย่าไปเอาหลายมัน ดีไผดีมันนั่นล่ะ เจ้าค่ะ ขาซ้ายก็ดีเพราะขาซ้าย ขาขวาก็ดีเพราะขาขวา มันบ่ได้ลื่นกันดอก ขาสองขานี่ก็ได้เนาะ เจ้าค่ะ แต่ว่าบ่มี ขาใดขาหนึ่งเจ้าก็เป็นคนขาเดียวโลดนะ ขาดได้ขาหนึ่งก็ลำบากเติบอยู่เนาะเจ้าค่ะหลวงปู่ คืออันกับอันบาปกับบุญมันอยู่อันเดียวกัน มันก็อยู่อันเดียวกัน เถียงบ่ได้ เอ้า สมมุติว่า มีแต่คนทั้งสันแม่นบ่ เวลาจะถือไป เจ้าสิถือไปแต่คนมันได้อยู่บ่ คันเจ้าบ่เอาสันมันไปนำ ตัวหนึ่งบาป ตัวหนึ่งบุญนี่มันก็อยู่คนละด้าน แม่นบ่ เจ้าค่ะ แต่ว่า แต่มันก็ปะกันบ่ได้ มันเป็นอันเดียวกันนะ เจ้าค่ะ ใช้ทางหนึ่งก็เป็นคน ใช้ทางหนึ่งก็เป็นสัน เจ้าค่ะ เท่านี้ก็พอแล้ว บ่ต้องคิดอย่างอื่น เจ้าค่ะ ใจเฮาใช้ให้ดีก็ดี ใช้ให้ชั่วก็ชั่ว เจ้าค่ะ มันมีทั้งสามอย่าง ใช้ให้เป็นอัพยากตะ เป็นกลางๆ ก็ได้เนาะ เจ้าค่ะ แค่นี้มันสิเบิดเวลาแล้ว เจ้าค่ะ กราบขอบพระคุณเจ้าค่ะ หลวงปู่ เจ้าค่ะ หลวงปู่เพิ่นเข้ามาให้ความรู้นะคะ เพราะว่าเพิ่นเป็นผู้มีความรู้เนาะ เฮาก็เว้าไปนำก้นเพิ่นนี่ล่ะ ก็แม่นคือความหลวงปู่ว่า บ่ต้องไปฮู้หยังหลาย พอฮู้หยังหลาย คือไทเฮาเจ้าข้อยนี่ คันเฮาฮู้หยังหลาย เฮาก็สิสับสนนำคำเว้า พอไปมัวแต่สับสนพะวงอยู่นำคำเว้าอยู่หั่น บ่ฮู้ บ่ได้โตปฏิบัติจักเทื่อ พอมันบ่ปฏิบัตินี่มันสิเป็นความรู้จำเด้ มันสิเป็นธรรมสัญญา คือเพิ่นว่า มันจะต้องเป็นความรู้ที่เอามาเป็นโตปฏิบัติให้ได้ มันจั่งสิเกิดผล คือปฏิเวธได้นะคะ อย่างเช่น คือจั่งหลวงพ่อเพิ่นยกตัวอย่างเมื่อกี้นี่ เพิ่นบอกว่า อันคันเอามาพอบ่ฮู้หยังก็ฮู้จักว่าอันนี้ชั่ว อันนี้ดี แค่นั้นก็พอ เพิ่นว่า แล้วเฮาก็สิตั้งปณิธานว่าอันนี้มันชั่วบ่เฮ็ด จั่งซี้นะ สิเฮ็ดแต่แนวมันดี เว้าคือจะง่ายๆ แต่ถ้าเฮาตั้งมั่นอยู่จั่งซี้ มันคืออุดมการณ์เพิ่นเด้แม่ อุดมการณ์ เป้าหมายในชีวิตเลยเด้ เป็นสิ่งที่ คันสิเว้า เป็นสิ่งบงการชีวิตเฮาเลยว่า เฮาสินำชีวิตของเจ้าของไปสู่บทสุดท้ายแบบใดนะคะ ตั้งไว้ มีอุดมการณ์ว่า ชั่วบ่เฮ็ด นี่ เห็นบ่ คนเฮาเนี่ยมันน้อยมากนะ ที่คนสิคิดแบบนี้และก็เข้าใจแบบนี้ได้ เว้าคือสิง่ายๆ นี่ล่ะ แต่ว่าลองมาเบิ่งดูดีๆ แล้ว มันเป็นเรื่องที่บ่แม่นง่ายเลยนะคะ บ่แม่นง่ายเลย เว้าคือง่ายอยู่ แต่ว่าลองกลับเข้ามาเบิ่งเจ้าของ มาเบิ่งเฮานี่ละ คือจั่งหลวงปู่เพิ่นว่า มาเบิ่งเฮานี่ละ หลวงปู่เพิ่นก็ให้ความรู้เมื่อกี้นี้นะคะ แล้วก็เพิ่นก็เตือนสติทุกเฮาว่าอย่าพากันไปหลงกับคำอธิบายให้มากนัก เพราะว่าบางทีขอให้เข้าใจเจตนาของคำอธิบายนะคะ ว่าท้ายที่สุดแล้วมันก็อธิบายไปสู่อันเดียวกันนะคะ เฮาก็อย่าไปติดกับ เอ้า แล้วคือว่าจั่งซั้นซั่น เอา แล้วบัดนั้นคือ ผู้นั้นคือว่าจั่งซี้ซั่น มันสิเป็นการที่เฮาสิไปวุ่นวายอยู่กับความหมาย คำเว้า คำแปล โดยบ่สามารถที่สินำมาเป็นตัวปฏิบัติได้เลยนะคะ มันสิเข้าข่ายที่เพิ่นเว้าว่าเต่าแบกคัมภีร์นะคะ รู้หลายกะบ่ได้ประโยชน์หยังนะคะ เพราะว่าท้ายที่สุดแล้วมันก็ยังอยู่ในหนังสือคือเก่า อยู่ในสมองคือเก่านะคะ การปฏิบัติวัดโดยการจั่งใดบัดนี้แม่ วัดโดยการที่เฮาจะ ปัญหาเฮาสิน้อยลงเด้ คันสิว่าให้มันเข้าใจง่ายๆ วัดโดยการคือ ผู้ใดเฮ็ดหยังมาให้เฮา เฮาก็สิอยู่ในอาการที่ระวังรักษาจิตของเฮาพู้นเด้ เฮาสิบ่ไปนำดี สิบ่ไปนำร้ายมากมายเด้ ก็นี่คือตัวปฏิบัติ บ่แม่นว่า อุ้ย ท่องจำเว้าธรรมะนี่แตกฉาน เว้ามุมใดฉอด ฉอด ฉอด ฉอดได้สบายมาก พูด แต่ว่า บัดนี้ แต่ว่า เอาง่ายที่สุด ยกตัวอย่างที่ง่ายที่สุดก็คือ พอถืกคนตำหนิแหน่นี่ บ่ได้เลยนี่ นี่เห็นได้ชัดเลยว่า ไอ้สิ่งที่เฮาเว้ามานั่น สิ่งที่เฮาอธิบายเก่งๆ น่ะ มันบ่ทันได้เข้าในเนื้อในใจของเฮา มันบ่เข้าถึงจิตถึงใจของเฮา เฮายังแค่เข้าใจ เฮายังเข้าบ่ถึงในความหมายที่แท้จริงของมัน ผู้ลางคนเว้าคือจั่งว่าปล่อยวางได้นี่เด้ ก็อย่า มันดับไปแล้วจั่งซี้ แต่ว่าจักหน่อยผัดเฮ็ดอีกเนี่ย บ่แม่นเด้แม่ เฮ็ดในสิ่งที่มันผิดอีกนะ ในที่นี้หมายถึงนะคะ อันนั้นยังบ่แม่น ยังบ่ตรงประเด็นที่เพิ่นเว้าเด้ ในบ่ตรงประเด็นที่ครูบาอาจารย์เว้านะคะ ผู้ลางคนตะคิดดีนั่นล่ะ ตั้งใจดีนั่นล่ะ แต่ว่าบ่เบิ่งบริบทรวมๆ นะคะ บางสิ่งบางอย่างเฮาเฮ็ดหยังไป มันก็คือการบ่ให้เกียรติคนรอบข้างเด้ บางครั้งเนี่ย บางครั้งเฮาเว้าหยังไป เฮาเฮ็ดหยังไป คือจั่งเจ้าของคักอยู่ผู้เดียว คือจั่งเจ้าของดีผู้เดียวนี่ อันนี้ก็คือสมควรระวังนะคะ ถ้าเจ้าเข้าใจธรรมะน่ะ เจ้าสิบ่คิดแบบนี้ เจ้าสิบ่มีบริบทแบบนี้ เจ้าสิเต็มไปด้วยความเมตตา สงสารซึ่งกันและกัน เมตตาคนที่เขา ถ้าสิพูดให้เข้าใจนะ อันนี้บ่ได้แม่นยกตัวข่มท่านนะคะ ถ้าสิพูดให้เข้าใจก็คือในฐานะที่เจ้าว่าเจ้าเป็นผู้ที่เข้าใจธรรมะ เข้าใจหลายกว่า เจ้าสิบ่ไปโกรธผู้ที่เขาบ่เข้าใจเด้ เจ้าสิรู้เลยว่าเขาบ่เข้าใจก็คือเขาบ่เข้าใจนะคะ เจ้าสิแบ่งใจจั่งซี้ได้เลย เจ้าสิบ่ไปฮ้ายไปยาก เจ้าสิบ่ไปเคี่ยวเข็ญ เจ้าสิบ่ไปจ้อเขาเด้ว่า เอ้า บ่เข้าใจติ นี่บ่ เพราะว่าบ่เข้าใจก็คือบ่เข้าใจนะคะ อันนี้ก็คือตัวปฏิบัติให้ไทเฮาเจ้าข้อยพึงระวังนะคะ พึงระวังไว้ว่ามันเกิดขึ้นกับเฮาได้ เพราะว่าบางทีเฮาก็ถูกอวิชชาครอบงำคือกันในตลอดเวลานี่ล่ะ คือหลวงปู่เพิ่นเว้าเมื่อกี้นี่ เพราะว่าเฮาเกิดจากอวิชชาเด้ บ่มีอวิชชาบ่ได้นำมาเกิดเป็นเฮาในขณะนี้เด้ ฉะนั้นเฮาก็สามารถมีโอกาสถูกอวิชชาครอบงำเฮาคือกัน ได้คือกันนะคะ ฉะนั้นการที่เฮาสิจัดการอีหยังเรื่องใดเรื่องหนึ่ง มันก็เลยต้องนำคำเว้าคำเทศน์ของครูบาอาจารย์มาเป็นบรรทัดฐาน มาเป็นสแตนดาร์ดในการวัดว่าเป็นแบบนี้บ่ บ่แม่นว่าอันเพิ่นว่าจั่งซี้เนาะ ก็เฮ็ดจั่งซี้ล่ะ ผัดบ่ได้เบิ่งว่า เอ้า บริบทของเฮากับบริบทของเพิ่นบ่คือกัน จั่งซี้นะแม่ บางสิ่งบางอย่างการที่เฮาเข้าใจแล้วก็มีความเชื่อมั่นสูง มันก็อาจสิเป็นนำไปสู่การที่เฮาไปมองข้ามด้อยค่าคนอื่นนะคะ ถ้าคนนั้นเป็นผู้ที่อยู่เหนือบังคับบัญชาเฮา เป็นผู้บังคับบัญชาเฮา เฮาอยู่ใต้บังคับบัญชาเพิ่นนี่ มันก็อาจสิเป็นการที่บ่ให้เกียรติเพิ่นก็ได้นะคะ เฮาก็ต้องระมัดระวังเบิ่งให้ดีนะคะ เบิ่งให้ดีนะคะ เพราะว่าธรรมะมันทำหน้าที่ของมัน กิเลสก็ทำหน้าที่ของมันคือกัน มันก็บ่ปล่อยเฮาแม้แต่วินาทีเดียวคือกัน หลวงตามหาบัวเพิ่นบอกว่า กิเลสมันบ่ได้ไว้หน้าไผเด้ มันบ่ได้ไว้หน้าว่าหลวงตาเด้ ลองเอาเหล้ามาแจกกันกินดู หลวงตาก็เมาได้คือกันล่ะ เพิ่นว่า นี่คือกันนะคะ สิ่งที่มันละเอียดอ่อนมากกว่านั้น แล้วมันเกิดขึ้น เฮารู้บ่ได้เลย นั่นก็คือความหลง คือหลวงพ่อวีระเพิ่นเว้านะคะ เฮาอาจจะหลงไปก็ได้ว่าเฮามีความรู้สึกว่าเฮารู้ดีจั่งซี้ มันก็แค่เป็นแค่ความหลงของเฮาก็ได้นะคะ ฉะนั้นการวัดก็คือวัดจากการวางตัวของเฮา การใช้ชีวิตของเฮา เฮาเดือดร้อนแฮงบ่ที่เขามากล่าวตู่เย้ยหยัน เฮาเดือดร้อนแฮงบ่จากเหตุการณ์ที่มันเกิดขึ้นแล้วมันบ่ได้ดังใจของเฮา ถึงขนาดปี๊ดแตกอยู่บ่ จั่งซี้นะแม่ มันก็เลยต้องได้เบิ่งคักๆนะคะ ว่านี่ก็คือเว้าจั่งซี้อยู่ แต่ว่าบททดสอบมันต้องเป็นแบบนั้นเด้ จั่งสิแม่น บ่ได้หมายความว่าอันเจ้าเว้าอยู่นี่ถือว่าเจ้า โห เพิ่นเข้าใจ เพิ่นเข้าธรรมะเนาะ เพิ่นเข้าถึงธรรมะเนาะ เพิ่นเว้าธรรมะเก่งๆเนาะ นะ มันเว้าได้คือกันเบิดทุกคน คนพาลเขาก็เว้าว่านิพพานแม่ แต่ว่าคำว่านิพพานของคนพาลกับคำว่านิพพานของพระพุทธเจ้า ถึงแม้ความหมายมันสิเหมือนกัน แต่นัยยะในการปฏิบัติมันจะบ่คือกันนะคะ นัยยะในการ คือจั่งหลวงพ่อเพิ่นสิให้สติซุมเฮาเสมอว่า ถ้าผู้ใดมีคุณธรรมสูงขึ้น มันสิบ่เบียดเบียนคนอื่นแม้แต่กระทั่งคำเว้า เพิ่นว่า นี่เห็นบ่ เฮาเด้บัด โอ้ย เว้าให้เขาเครียด เว้าให้เขานั่นเจ็บแสบได้สะใจสันละ จั่งซี้เด้ เฮา มันบ่ล่ะ รู้สึกว่ามันบ่พอใจ จำเป็นจะต้องโพ่งใส่กันนี่ นี่ก็มันเป็นลักษณะจั่งซี้นะคะ นั่นก็คือเฮายังบ่ผ่าน ถ้าสิเว้านะคะ เฮายังบ่ผ่านอารมณ์ เฮายังเอาอารมณ์นำหน้าอยู่ อารมณ์ในที่นี้บ่ได้หมายถึงโกรธอย่างเดียวเด้แม่ อิหยังก็อย่าที่มันเกิด เหตุที่มันเกิดขึ้นแล้ว มันบ่เต็มไปด้วยเหตุและผล เหตุและผลบ่สามารถอธิบายได้ บ่สามารถรองรับได้ เอิ้นว่าอารมณ์นะคะ คือมันก็คิดขึ้นมาแล้วก็เฮ็ดโลดนะ อันนั้นมันก็สิผิดพลาดมากนะคะ ประโยชน์น้อย เปลืองพลังงานนะคะ ยกตัวอย่างเช่นที่อนุสรณ์เว้าไป คือเฮาอย่าเว้าไวนี่ล่ะแม่นะคะ เฮาอย่าเว้าไว การที่เฮาเว้าไวนี่ มันก็จะเป็นเรื่องที่ว่า นั่นล่ะ ก็คือการที่เฮาบ่ได้พิจารณาไตร่ตรองอย่างถี่ถ้วนนะคะ พอเฮาเว้าไปอาจจะไปทำลายจิตใจคนรอบข้างนะคะ ซึ่งเฮาเองก็บ่ได้มีเจตนาแบบนั้น แม่นบ่ เฮาบ่ได้มีเจตนาที่อยากทำลายจิตใจคนรอบข้างของเฮา เฮารู้ว่าการที่เฮามีเขาอยู่นำกันนี่เฮ็ดให้ชีวิตเฮาสมบูรณ์ เฮาก็ต้องการที่จะรักษาเขาไว้ แต่เป็นหยังเฮาจะต้องมาทำลายซึ่งกันและกัน โดยการคำเว้าที่มันเสียดแทงหัวจิตหัวใจกัน แม่นบ่ อันนี้ก็คือเป็นฝากคุณพ่อคุณแม่เฮา ญาติธรรมของเฮานะคะ เว้าให้สู่ลูกสู่หลานฟังนะคะ แม้แต่กระทั่งกับลูกกับหลานเด้แม่ เฮาหวังดีต่อเขา แต่สิ่งที่สิเว้าไปแล้วให้ทำลายจิตใจเขาก็นี่ ก็ได้สงวนให้เด้แม่ แต่ว่าถามว่าฮ้ายบ่ ฮ้าย แต่มันสิมีล่ะ คำเว้าคำเว้าหนึ่งที่เว้าไปเพื่อที่ให้มันสะใจฉันน่ะ เฮาต้องได้สงวน เฮาต้องได้ระวัง เพราะว่าสิ่งหนึ่งที่มันตามมาก็คือ มันสิเป็นการสั่งสมนิสัยที่บ่ดีให้กับเจ้าของนะคะ เป็นการใส่ปุ๋ยสิ่งที่มันบ่ดีให้กับเจ้าของนะคะ อันนี้ก็ได้นะคะ ฉะนั้นก็ฝากไว้กับคุณพ่อคุณแม่ของเฮานะคะ ลูกหลาน เขาอยู่ในบ้านในเฮือนของเฮา อันเขาบ่ฮู้ เฮาก็อบรมสั่งสอนเขาไป ให้เขาคอยตามกับเฮานะคะ เข้าใจในสิ่งที่เฮานำเสนอ บางครั้งถ้าเฮาเว้าด้วยความอารมณ์ เขาก็บ่เข้าใจในสิ่งที่ ในประเด็นที่เฮาต้องการสินำเสนอซ้ำ เพราะว่าต่างคนก็ต่างก็ผลักอารมณ์ใส่กันแล้วนะคะ ท้ายที่สุดก็คุยกันบ่ได้ยาว ก็ต้องต่างคนต่างไป ประเด็นที่มันเกิดขึ้นก็บ่ได้รับการแก้ไข บ่มีการเคลียร์ อันนี้มันก็จบบ่ได้นะคะ จบบ่สวยนะคะ แต่ว่าชีวิตก็จะต้องดำเนินอยู่กับสิ่งเหล่านี้ตลอดไปเด้ ถ้าเฮาเฮ็ดจั่งซี้ มันก็สิเกิดเหตุซ้ำแล้วซ้ำอีก ซ้ำแล้วซ้ำอีก แล้วชีวิตเฮา ครอบครัวเฮา สิหาความสุขมาจากไสล่ะแม่นะคะ สิหาความสุขมาจากไสล่ะ มีแต่ฮ้อนแต่รน ผลักแต่ฮ้อนแต่รนใส่กันนะคะ เหลือแต่ว่าปฏิบัติธรรม เหลือแต่ว่ามาอยู่วัดอยู่วา เหลือแต่ว่าพากันเป็นเจดีย์เว้าธรรมะนะคะ ที่สุดแล้วชีวิตร้อนรน บ่ได้มีหยังเย็นขึ้นเลยนี่ เป็นเรื่องที่น่าอายนะคะ อันนี้ก็ได้นะคะ ซึ่งทุกคนก็คงสิเข้าใจดีนะคะ ทุกคนก็คือสิเข้าใจดีว่ามันเป็นแบบนี้นะคะ ชีวิตลูกหลานผู้เกิดได้ใหญ่ลุน ก็เป็นหน้าที่ของเฮาพ่อแม่อ้ายน้องที่สิบอกเขา เขาบ่รู้ก็ได้ บางสิ่งบางอย่างคนเฮาก็แม่นอยู่ว่า ให้เขาไปลองผิดลองถูกเอง เขาจั่งสิรู้ มันก็เป็นบางประเด็นนะคะ แต่บางประเด็นอันไหนที่มันเฮาแนะนำเขาได้ เลี่ยงเหตุที่มันสิเกิดผลแบบนั้นได้ มันก็เป็นอีกวิธีหนึ่งที่บูรณาการกว่านะคะ แต่ถามว่าถ้าเฮาเว้าไปแล้ว เฮ็ดไปแล้ว มันบ่ได้ดังใจเฮา เฮาก็อย่าหาอย่ายากก็แล้วกันนะคะ เฮาก็กลับมาเบิ่งใจเฮาอีกคือกันนะคะ ว่าในเมื่อเขาก็มีความเชื่อมั่นว่าเขานี่คักละ เขานี่สิเฮ็ดได้ละ เขาสิไปรอดละ เฮาก็ต้องปล่อยนะคะ แต่ว่าการที่เฮาสิไปส่วนเอาเขาเบิดทุกอันโดยสิคิดว่าเฮ็ดโลด ท้ายที่สุดแล้วมันก็บ่แล้วมือเฮาคือเก่านั่นล่ะ มันก็แม่นอยู่ แต่แม่นบ่เบิดแม่ เพราะบางครั้งปัญหาอิหยังต่างๆ เฮาก็จำเป็นต้องให้เขารู้นำเด้ เฮาก็จำเป็นต้องให้เขารู้นำเลย แต่เฮายืนอยู่ไกลๆ ไว้ถ้าซอยเขานั่นล่ะ ไว้ถ้าซอยเขา อันนี้ก็เป็นวิธีหนึ่งที่เฮาต้องพึงสังเกตเบิ่งกับเฝ้าระวังเบิ่งนำมา เพราะว่าทุกคนสิดีได้โดยการ ก็ต้องมีการผ่านการฝึก การแอบนะคะ มีกลอนคำหนึ่งที่ใช้ได้ตลอดกาล มันบอกว่า อันเม็ดทรายนับไม่ถ้วนจำนวนทราย คนทั้งหลายนับไม่ถ้วนจำนวนข้า ทรายจะแกร่งก็ต้องผ่านกาลเวลา คนจะกล้าก็ต้องผ่านการฝึกปรือ เพิ่นว่านะคะ ฉะนั้นหน้าที่ในการแก้ไข ปรับเปลี่ยน ฝึกปรือลูกหลานเฮา มันก็เป็นหน้าที่ของเฮาโดยตรงนะคะ เฮาสิปฏิเสธบ่ได้ สิไปว่าบ่อยากเว้านำมัน ขี้คร้านเว้านำมัน ท้ายที่สุดมันก็บ่พ้นเฮาคือเก่า เฮ็ดให้มันโลดนี่ บ่แม่นนะคะ บ่แม่น เพราะว่ามันเป็นการที่เฮาไปส่วนเอาเขาเบิด เขาสิบ่รู้จักปัญหาเลย แล้วมันสิเฮ็ดให้เขาเห็นแก่ตัว เอาแต่ใจเจ้าของ บ่ฟังเหตุฟังผลนะคะ อันนี้ก็ได้นะคะ มื้อมาถึงตอนนี้เข้าสู่ช่วงรายการสุดท้ายของรายการนะคะ ผ่านไปแล้ว สำหรับรายการธรรมสัญจรที่หลวงพ่อเพิ่นปรารภขึ้น ให้เกิดขึ้นในวัดสาขาของวัดป่าบ้านซังคุยเรานะคะ วันพระที่แล้วผ่านไปที่วัดป่าซังคุยนะคะ เป็นวัดสุดท้าย นั่นก็หมายถึงสิก้าวเข้าสู่เทศกาลออกพรรษาแล้วแม่ เห็นบ่ เวลาผ่านมารวดเร็ว เข้ามาจนถึงช่วงสุดท้ายของไตรมาสแล้วนะคะ อีก 10 มื้อ 10 กว่ามื้อก็สิออกพรรษาแล้วนะคะ ซึ่งท่านได้เฮ็ดหยังอยู่นะคะ ท่านได้ประโยชน์เท่าที่ควรอยู่ ถ้าผู้ที่กระเตื้องขึ้นมาที่สิเฮ็ดประโยชน์ให้มันยิ่งๆ ขึ้นไปกับเจ้าของ กับสังคม กับศาสนานะคะ มาถึงตรงเดือน สิเข้าสู่เดือนตุลา ก็หมายถึงออกพรรษาแล้วนะคะ ซึ่งมันก็สิออกพรรษาในวันที่ 7 ตุลาคมนี้เองนะคะ อีกบ่กี่วันนะคะ พรรษานี้เป็นจั่งใดน้อ ทดสอบเจ้าของเป็นจั่งใด สภาพจิตดีขึ้นบ่ ยังมีนิวรธรรมครอบงำอยู่หรือเปล่า ยังหวงหาอาทรอันนั้นอันนี้หรือเปล่า ยังวางได้หน่อยหรือเปล่า เห็นหยังก็ยังบ่ถืกหูถืกตาหรือเปล่า มีแต่หม่องผิดหูผิดใจไปเบิดหรือเปล่า เฮาได้เบิ่งเจ้าของเข้าไปอีกสเต็ปหนึ่งหรือยังนะคะ อันนี้ก็ฝากไว้นะคะ มาพูดถึงช่วงสุดท้ายของรายการนะคะ เฮามาถึงผ้าป่าสถานีต้นที่ 10 แล้วนะคะ ในวันที่ 1 ตุลาคม ปีพุทธศักราช 2568 ของเฮานะคะ อันนี้ในวันที่ 1 ตรงกับวันพุธนะคะ ตรงกับวันพุธนะคะ โดยที่มีรายนามเจ้าภาพดังนี้นะคะ ก็มีคุณแม่อุบล บัวแก้วนะคะ เป็นเจ้าภาพไว้ 20,000 นะคะ เป็นคุณแม่อุบล บัวแก้วนะคะ แล้วก็มีเจ้าภาพร่วมนะคะ คุณแม่ไพรี อาจสด 2,000 บาท คุณแม่ปรารถนา ตาดี 100 บาท คุณแม่แดง ศิวธรรม 100 บาท คุณแม่เฉลา แสงจำปี 100 บาท คุณแม่บุญลอง ฤทธิธรรม 500 บาท คุณแม่สุนิสา ฤทธิธรรม 500 บาท แม่ชีดอกแก้ว สาขามูละ 100 บาท คุณแม่บุญมี เดชขัน 500 บาท อุทิศให้คุณพ่อจำนง เดชขันนะคะ คุณแม่กรณี บุพสริ คุณแม่จ่อยนะ 100 บาท คุณแม่ไห บ้านดอนเทวดา 100 บาท ครอบครัวคุณหมอตรงจิต แสงมณี 1,000 บาท แม่เขียน การเยบุตร 500 บาท คุณพ่อเฉลิม อินทนพ 200 บาทนะคะ อันนี้ก็คือผู้ที่เป็นเจ้าภาพร่วมในผ้าป่าต้นที่ 10 ของเฮานะคะ ก็ขอกราบเรียนเชิญญาติธรรมของเฮาทั้งใกล้ทั้งไกล ถ้าผู้ใดทั้งบ่สะดวกที่จะมาโดยตนเองก็สามารถที่จะโอนเข้ามาร่วมบุญได้ที่หมายเลขบัญชี 151 2 431 093 นะคะ 151 2 431 093 นะคะ บัญชีนายฉลอง วงศ์ภาคำ ธนาคารกสิกรไทยนะคะ อันนี้เป็นบัญชีทางวัด ถึงแม้ว่ามันสิเป็นชื่อของคุณพ่อเพิ่นนะคะ แต่ความเคลื่อนไหวในบัญชี หลวงพ่อวีระของเฮาท่านทราบดีนะคะ ผู้ใดโอนมาเพิ่นจะรู้ เพราะว่ามันสิส่งข้อความไปที่มือถือของท่านนะคะ อันนี้ก็บ่ต้องเป็นห่วงนะคะ หรือว่าทุกท่านทุกคนสิผ่านสะพานบุญในอีกหลายๆ รูปแบบ บ่ว่าสิเป็นกับอนุสรณ์ก็ได้ เป็นกับ คุณแม่ชีอังคณาก็ได้ เป็นกับคุณแม่ชีดอกเกดก็ได้ คุณแม่ชีพาก็ได้นะคะ คุณแม่ครูเกดก็ได้นะคะ อันนี้ก็พวกเฮาทุกคนทุกท่านก็สามารถเป็นสะพานบุญให้กับทุกคนได้นะคะ แจ้งผลมานะคะ เฮาก็สามารถที่จะเป็นสะพานบุญให้ทุกท่านทุกคนได้ หรือผู้ใดฟังบ่ทันในรายการ ในว่าที่เฮาบอกหมายเลขบัญชีไป ก็สามารถโทรมาถามได้กับเจ้าหน้าที่สถานีได้นะคะ หรือจะโทรมากับผู้จัดรายการ ผู้ดำเนินรายการท่านอื่นๆ บ่ว่าสิเป็นซุมแม่ปุ้นแม่หยังนะคะ เพิ่นก็เว้า เพิ่นก็ออกมารายการสดนะคะ เฮาก็สามารถโทรมาคุยกับเพิ่นได้ทุกช่วงรายการนะคะ เฮาก็สามารถที่จะเว้าในเรื่องของการร่วมบุญร่วมกุศลกันนะคะ อนุสรณ์ยังบ่มั่นใจว่ากฐินสิเป็นรีตแบบใดแน่เนาะ ยังบ่มั่นใจ แต่ที่แน่ๆ ก็คือหลังจากออกพรรษาแล้ว ในวันเสาร์ต่อไปวันที่ 11 นะคะ ก็จะเป็นบุญกฐินวัดป่าทรัพย์สมบูรณ์ เป็นวัดแรกนะคะ ของในวัดสาขาเฮานะคะ ใกล้เข้ามาแล้วนะคะ ใกล้เข้ามาแล้ว อีกบ่ดนนะคะ อีกบ่ดนนะคะ ก็ขอเชิญชวนนะคะ ญาติธรรมของเฮา บ่ว่ากิจกรรมแรกที่ใกล้ที่สุดก็คือผ้าป่าสถานีในวันที่ 1 ตุลาคม พุทธศักราช 2568 นะคะ ผู้ใดทั้งใกล้ทั้งไกล พร้อมทั้งญาติธรรมของเฮาอยากมา อยากมีส่วนร่วม อยากมาเป็นเจ้าภาพโรงทานก็ได้คือกันนะคะ อยากมาเป็นโรงทานในเรื่องในผ้าป่าวันที่ 1 หรือผู้ใดอยากมาเป็นเจ้าภาพโรงทานต่างๆ ในห่วงของบุญกฐินของวัดสาขา พวกเฮาก็สามารถติดต่อมาได้ทุกวัดนะคะ แต่ขอว่ามื้ออาทิตย์หน้า เดี๋ยวอนุสรณ์สิไปรีตเบิ่งว่ามันเป็นแผนแบบใดในการของกฐินของแต่ละวัดนะ หรือจะฝากว่าญาติธรรมของเฮาฟังรายการสดที่ซึ่งเป็นรายการสด ซึ่งรายการคุณพ่อสันติ รายการคุณแม่ปุ้น รายการคุณแม่ชีดอกเกด ให้เพิ่นได้มาเว้าว่ากฐินของเฮาสิเป็นแบบใดนะคะ เพื่อที่จะแจ้งข่าวให้ญาติธรรมของเฮาได้รับทราบอย่างเนิ่นๆ นะคะ สิได้เตรียมตัวว่าหามีโอกาสได้มาร่วมกฐินปลอดอบายมุขนะคะ บ่มีการขบการงันการแห่อิหยัง มีแต่ฟังเทศน์ตั้งแต่เช้าฮอดค่ำ การบวชเนกขัมมะ ฉลองบุญกฐินของเฮา โดยเนกขัมมะนะคะ แต่งเนกขัมมะกันนะคะ ทั้งสี่วัดของเฮา อันนี้ก็เป็นบุญเป็นกุศล บ่มีอบายมุขเข้ามาแปดเปื้อนนะคะ อันนี้ก็เป็นเรื่องที่น่ายินดีนะคะ ก็ขอเชิญชวนญาติธรรมของเฮานะคะ ผู้ใดได้มาเห็นอยากเป็นนะคะ อยากมาจองไว้ก็ได้คือกันนะคะ ว่าหลวงพ่อเพิ่นก็ยินดีนะคะ ตามกำลังศรัทธานะคะ เพิ่นก็บ่ได้ว่าจะต้องตั้งงบไว้เท่านั้นเท่านี้จั่งสิเป็นเจ้าภาพได้ ถ้าเฮากำลังเฮาหน่อย เฮาอยากเฮ็ดในฐานะที่เป็นเจ้าภาพกฐินจักเทื่อหนึ่ง ก็มีโอกาสก็เป็นไปได้นะคะ ขวนขวายสักนิดหนึ่ง เฮาก็เข้ามาปรึกษาครูบาอาจารย์ว่าเฮาสิเฮ็ดส่ำใด ส่ำใดจั่งสมควรที่จะมาสามารถจองเป็นเจ้าภาพกฐินเพิ่นได้ เพราะว่าทางวัดสาขาของซุมเฮาบ่ได้รับการสนับสนุนจากรัฐบาลหน่วยใดนะคะ มีแต่การสนับสนุนจากคณะญาติธรรมของเฮาด้วยกันในการอุ้มชูทั้งสี่วัดนะคะ อันนี้ก็คือขออนุโมทนากับญาติธรรมของเฮาทุกท่านนะคะ เพราะว่าเฮาอยู่ได้ด้วยกลุ่มของเฮาเล็กๆ อันนี้นี่เองนะคะ เฮาบ่ได้ใหญ่ได้โต ซึ่งมันก็เป็นอุดมการณ์ของหลวงพ่อเพิ่นบอกว่า เฮาบ่ได้ต้องการที่สิใหญ่สิโตสิเด่นสิดังอิหยังมากมายในเรื่องของว่าต้องเป็นพระนักเทศน์ ต้องเป็นวัดดัง ต้องเป็นวัดใหญ่วัดโต แต่หลวงพ่อเพิ่นบอกว่า เฮาเป็นกลุ่มก้อนเล็กๆ ที่เข้มแข็งในการศึกษาธรรมะดับทุกข์ โดยมีหลวงพ่อเป็น ผู้นำทางจิตวิญญาณของเฮานะคะ เป็นผู้วางแนวทางให้พวกเฮาปฏิบัติตามนะคะ อันนี้ก็กราบขอบพระคุณนะคะ มาสู่ช่วงท้าย ขอกราบขอบคุณหลวงพ่อที่ดำริให้มีรายการแผ่นดินธรรมยามเช้า กราบขอบคุณคุณแม่ชี ผู้ที่เป็นผู้จัดการในการจัดรายการ ในการอัดเสียง ในการเผยแผ่ออกทางยูทูบ กราบขอบคุณญาติธรรมของเฮาทุกๆ ท่านที่ติดตามรับฟัง แจ้งผล และก็เป็นกำลังใจให้มีรายการแผ่นดินธรรมยามเช้ามาจนทุกวันนี้ มื้อนี้ขอกล่าวคำว่าธรรมสวัสดีค่ะ เวลา 10 นาฬิกา